บัดนี้อวยมาเทศน์เนาะแม่เนาะ อานิสังสัง ปัญจวาเนตวา อานิสงส์ของการรับฟังนี่ก็คงสิบ่จุอกจุใจดอกเนาะ โยมพ่อโยมแม่เนาะ เวลาน้อย กะทัดรัดใช้เวลามาให้ฟังเทศน์ เทศน์วันนี้เทศน์เป็นทำนองสรพัญญกถา เป็นปุคคลาธิษฐานโยบุคคลเป็นที่ตั้ง รับมอบหมายทั่วไปตลอดเนาะ อาจารย์จอนนี่ก็ได้ สิทธิพรก็ได้ เพิ่นว่าให้เทศน์เรื่องบุพกรรมพระโมคคัลลา ว่าจังซี่แม่ ทีแรกเพิ่นว่าให้เทศน์เรื่องกฐินขัน แต่มันไม่เป็นบุญกฐิน ก็เลยสลับสับออกไป มื้อนี้เอาเรื่องนี้ละว่าซั่น ว่าบุพกรรมพระโมคคัลลา อดีตชาติของพระอรหันต์รูปหนึ่ง เป็นมาจังใด สอดส่องกันกับโยมพ่อโยมแม่ที่พากันมาสร้างบุญสร้างกุศลโยมมื้อนี้ละ ก่อนที่จะเทศน์นั้น อาตมาภาพทั้งสามรูป ให้ญาติโยมทั้งหลาย ตั้งอกตั้งใจ อยู่นิ่งๆ ซะก่อน สดับรับฟังให้ได้เข้าอกเข้าใจเด้อแม่เด้อ ผู้ข้าก็สิได้เกริ่นออกไปซะก่อน จังสิได้สมมุติโยกโย่นโอนตำแหน่งและหน้าที่ให้แต่ละรูปแต่ละองค์ เพิ่นมาจากไส ชื่อเสียงเรียงนามชื่อว่าจังใด บ้านเกิดเมืองนอนเพิ่นชื่อว่าจังใด อยู่บ้านใดจังซี่แหม แต่ว่าอาจารย์น่ะเพิ่นบอกละเอียดคักโพดดอกหั่นน่ะ เอา ต่อจากนี้ไปจะขอเผยแพร่พระธรรมคำสั่งสอน เทศนาเสียงแหล่อีสานในนิทานธรรมะ บุพกรรมพระโมคคัลลานะ ซึ่งสืบเนื่องมาจากประวัติมาแต่ในอดีตกาล กล่าวปรารภถึงนายมานพคนหนึ่ง ซึ่งในอดีตนั้นเคยกระทำกรรมหนักจนประจักษ์ว่าเป็นอนันตริยกรรม ครั้นตายจากชาตินั้นแล้ว โยมพ่อโยมแม่ ผู้ข้าบ่ทันได้เบิ่งจักเทื่อ เพิ่นว่าเอาเรื่องนี้เด้อ ว่าซั่น ก็เลยยาวมา เอาครูบาอาจารย์มาพร้อมล่ะ จะไปไหนวะ ว่าซั่นดอก ผิดก็อยู่นี่ล่ะ แม่นบ่แม่ ถืกก็อยู่นี่ล่ะ อย่าห้ามว่ากันเด้อ อาจารย์สิทธิพรก็ได้ จากชาตินั้นแล้วเขาได้ไปเสวยผลกรรมอยู่ในมหานรกอเวจี แล้วชาติต่อมา เขาก็ได้ไปบังเกิดเป็นสัตว์เดรัจฉานนับร้อยชาติ หรือนับชาติไม่ถ้วน เกิดในชาติใดๆ ก็ถูกเข่นฆ่าทุบตีจนกระดูกละเอียดไปทุกชาติ พอพ้นชาติของสัตว์เดรัจฉานแล้วก็มากลับกลายเกิดมาเป็นมนุษย์ นับชาติไม่ถ้วนเหมือนกัน แต่ละชาตินั้นส่วนมากจะถูกทุบตีก่อนเสียชีวิตจนกระดูกละเอียด แต่เกิดชาติเป็นบางชาติก็มีโอกาสได้รักษาศีลบำเพ็ญบุญบารมีมาก็หลายชาตินับไม่ถ้วนเหมือนกัน จนในที่สุดมานพหนุ่มคนนั้นได้มาเกิดทันศาสนาของพระศาสดาสัมมาสัมพุทธเจ้าของเรา คราวนั้นเนี่ยมาเกิดเป็นบุตรชายของโมคคัลลี ตัวของแกนั้นชื่อว่าโมคคัลลานะ เป็นเพื่อนกับสารีบุตร จนในที่สุดทั้งสองก็ได้ชวนกันออกไปบวชในพระพุทธศาสนา ได้เป็นสงฆ์องค์อัครสาวกแห่งองค์พระศาสดา จนพระพุทธองค์ทรงยกย่องว่าพระโมคคัลลานะนี้เป็นผู้มีฤทธิ์เดชเดชานุภาพมากกว่าสาวกทั้งปวง กล่าวก็คือพระโมคคัลลานั้นสามารถเหาะเหินขึ้นไปเยี่ยมเมืองสวรรค์ เพื่อเอานำเอาข้าวสารที่ดีๆ จากเทพยดาลงมากล่าวเตือนหรือเทศนาบอกแก่มวลชนเมืองมนุษย์โลกทั้งหลาย ครั้นอยู่ต่อมาก็มีโอกาสเหาะลงไปเยี่ยมสัตว์นรกอยู่ในเมืองนรกนั่นเอง ไปได้ในพริบตา เพิ่นไปแป๊บเดียวโยมพ่อโยมแม่ เพราะว่าเพิ่นเป็นพระอรหันต์สามารถเหาะเหินดำดินบินบนไปได้ เพื่อไปถามถึงบุพกรรมของสัตว์ทั้งหลายในนรก แล้วก็เอานำมาขยาย ให้พี่น้องเมืองมนุษย์ได้รู้ดีได้รู้ชั่ว ให้ทำความดีละความชั่วกัน ถึงพระโมคคัลลาจะเป็นพระอรหันต์ผู้มีฤทธิ์เดชเดชานุภาพมากสักเพียงไร ก่อนท่านที่จะไปนิรพานนั้นก็ไม่วายจะถูกเข่นฆ่าจากโจร โดยถูกพวกโจรเข่นฆ่าทุบตีจนกระดูกละเอียด เหมือนชาติที่ผ่านๆ มา อนิจจาน่าสังเวช เป็นเพราะเหตุที่ท่านได้กระทำกรรมมาแต่อดีตชาตินั้นเอง แล้วท่านได้กระทำกรรมอันใดไว้ อาตมาภาพจะเป็นผู้ไขปริศนา รับหน้าที่ของพระโมคคัลลา ผู้กลับชาติมาเกิดเป็นนายมานพสืบต่อไป ส่วนหน้าที่ของหญิงสาวที่ชื่อว่ากัณณิกา อาตมาภาพจะขอมอบถวาย โยกโย่นโอนตำแหน่งหน้าที่ไปหา พระเดชพระคุณท่านพระอาจารย์สิทธิพร แม่นบ่ขอหน่อย เอากัณณิกาติ ปาดโทษเพิ่นไปติดนางเอกตัวนี้ไหม อยู่บ้านเจ้าของได้เป็นนางเอกวะ เพื่อนระวังนะ ให้เป็นนางเอกยิ้มบ่เศร้า เอายิ้มเหมือนกันนะนางเอก เอาย้วย อู้ นางเอกจะได้มางามประทับใจแท้วะ รับหน้าที่กัณณิกาเด้อ เขาหน่อยเด้อ นางเอกสวย ส่วนหน้าที่ของแม่ตุรุณี จะได้กราบอาราธนาพระเดชพระคุณท่านพระอาจารย์มหาแสงดาว เป็นผู้รับ เพิ่นอยู่ไสเพิ่นก็รู้จักละที่เนาะแม่เนาะ เดี๋ยวจั่งให้เพิ่นอธิบายสาธยายบอกละเอียดต่อ คันว่าซั่นก็ได้นามบัตรนำเพิ่น มีบ่ล่ะนามบัตรนั่นน่ะ คันบ่มีนามบัตรเอาอยู่นี่แจกเพิ่นก็ได้ดอก อยู่หม่องเดียวกันละเฮา มาเอาเด้อแม่เด้อ บักอย่างหลาย มานี่มอบตำแหน่งหน้าที่ให้เป็นผู้เป็นมารดา มารดาก็เป็นแม่ตัวเนาะก่อนน่ะเนาะ ชื่อว่าแม่ตุรุณี ปกติเพิ่นเป็นตานางเอกที่แม่ มามื้อนี้ให้เกียรติเจ้าบ้านเจ้าถิ่นซะเถาะพะนะว่า ขอเป็นแม่ซะพะนะ นางเอกให้เจ้าภาพเพิ่นซะพะนะ อะหยังล่ะ เอามาไว้ซะก่อนติ ให้มันล่มเนาะ เอา โอ้ ดีใจนำเด้อ คันปล่อยขึ้นนี่จักสิไปตกป่าเขาป่าใดแล้วมันขาดทางหลังมัน เหลือโตนนั่นดอก บ่เหลือโตนคนนะ เหลือโตนคนแล่นนำน่ะ เหลือโตนเขาเด็กน้อยมันสิยำ เคยเลยแม่เนาะ พ่อใหญ่เจ้าว่าบ่ ความสิลงมาเลย ตาเบิ่งโค้ง เขาอยู่ไสก็บ่เกี่ยวแล้ว เหยียบแม่น ว่าตกลงมาญาติกัน ข้อยได้ด่าง เจ้าได้โขง ไปคนละทีบ มันได้มาปันกันแล้ว ว่าแต่หูดังดำเมิด พ่อใหญ่กับพ่อใหญ่นี่แหละ สองคนนี่แหละญาติกัน เอาอาจารย์แสงดาวเป็นแม่ตุรุณี ต่อจากนี้ขอให้ญาติโยมทั้งหลายจงตั้งอกตั้งใจสดับรับฟังดังพระเดชพระคุณท่านพระอาจารย์ มหาแสงดาวผู้ได้รับเอาแล้วซึ่งหน้าที่ของแม่ตุรุณีจะเรียกว่าดำเนินสืบต่อไป ก็มีในกาละบัดนั้นแหละ นิมนต์ก่อนนะ เจริญพรก่อนสิเว้า ศรัทธาเฮาผู้ตั้งต่อ เปรียบคือน้ำออกบ่อ ก่อกุศลสืบสร้าง ทางหน้ากะเพื่อบุญ ขอเชิญชวนสาธุชนทุกๆรุ่น ผู้คล้องนั่งสดับเสียง เอียงโสตะมาฟังอย่านั่งเฉยให้เงยจ้อง ลองมาฟังเอาเรียงเสียงธรรมอันล้ำค่าคุณโยมเอ๋ย เทศน์ทำนองเทศนา เทศน์โปรดญาติพี่น้อง ลองฟังไว้แล้วใคร่ควร ม่วนบ่ม่วนให้พี่น้องตรองเบิ่งให้มันคัก ให้เห็นหลักเห็นต่อคิงขะแหนงพระธรรมแท้ คุณโยมเอ๋ย บ่แม่นเพิ่นแต่เสียงแหล่ แปลพระธรรมแล้วเปิดปอง ลองมาฟังเอาเรียงนิทานข้อต่อคดี ในมื้อนี้คณะอาตมาภาพสำนักเทศน์วัดบ้านหนองม่วง ได้มานำจี้นิทานเด่นเห็นประจักษ์ ชื่อว่าบุญกรรมคักเห็นมาหลายมานานแล้ว ในตอนนี้โอกาสนี้พระอาจารย์เพิ่นก็สิได้ติดต่อตั้งยอบคังให้แดงสดคุณโยมเอ๋ย บทกำส่วนสำนวนก่อนสิว่าไปตามเรื่อง เปรียงพระธรรมเป็นแหล่ แปลพระธรรมแล้วเปิดม่าน เทศน์ในเรื่องหัวข้อนิทาน บุพกรรมพระโมคคัลลานะเด้อพี่น้อง เชิญโยมเจ้าได้รับฟัง อนุสนธิ ลำดับพระสัทธรรมเทศนา นวโลกโอกาสบัดนี้ อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญา ฉันทานุมัติจากเจ้าพระคุณธรรมาสน์โนน ซึ่งท่านมีนามปรากฏตามบวรพระพุทธศาสนาว่าท่านพระอาจารย์สำรอง อธิจิตโต ท่านก็ได้โยกโยนหน้าที่ของแม่ตุลุนีผู้ตาบอดมาให้แก่ตัวอาตมาภาพ บัดนี้หน้าที่ของแม่โตลุณีก็ได้ถึงตัวอาตมาภาพแล้ว อาตมาภาพจะได้ดำเนินบุพประโยคของตนเอง สืบต่อไปมีเนื้อในใจความว่า สามมาตาฝ่ายว่ามารดาของนายมานพ เมื่อประสบชะตากรรมตามืดดำไม่เห็นหน ก็สู้ทนรอวันตายมีลูกชายเป็นที่พึ่ง เอกทิวสังคัญยุมา ณ วันหนึ่งก่อนจะเข้านอน จึงเรียกลูกชายออกมาสั่งสอนให้อดทนเลี้ยงมารดา จึงออกเอ่ยเผยวาจาเรียกลูกชายว่า นี่ละมานพเอ๋ย ลูกแม่เอ๋ย แม่นี่ตาบอดเบื้องบ่เห็นหงแนวใด ให้ลูกอดทนไปอย่าปล่อยไล่หนีห่าง ลูกแม่เอ๋ย หากลูกชายวางมารดาถิ่มอันความตายกะไกลหมอ พ่อของเจ้ากะมุดมอดเมี้ยนไข้บางสิซอยดู สำหรับซุมื้อนี้แม่กะอาศัยเจ้าเพียงคนเดียวมานพเอ๋ย คันลูกเจ้าปะละไล่แม่ แม่กะตายเท่านั้นละมานพ ออกมาหาแม่แหน่ลูกหลา บัดนี้อาตมาภาพผู้ได้รับมาแล้วซึ่งญาติกรรมคำสมมติสมัญญา ฉันทานุมัติจากตัวของตัวเองไปได้รับตำแหน่งแสดงหน้าที่เป็นนายมานพ วงเล็บพระเอก ไอ้แยกอ่อน ได้เป็นพระเอกเด้อ ย่างกายไปหันว่าแม่ยายอ่อน กูฮู้จักแล้ว ผู้สิเป็นพระเอกพะนะ แล้วว่า ทั้งหมดถามเจ้าว่าแม่นไผล่ะยายอ่อนพะนะ ห้วย แล้วบางองค์ตะเว็นตกก็บ่ปานใดนะ แม่นแท้แม่นสิทธิพรเฮาแห่งตะบ่คือพะ ไปเบิ่งไปยกเมาก็ว่ามันองค์กำลังเว้าอยู่นี่ล่ะ คือกว่าหมู่พะนะ ขอบคุณเด้อแม่ยายอ่อนเด้อ หน้าที่ของนายมานพ บัดนี้หน้าที่นั้นก็ได้เวียนวัดผลัดมาถึง เพื่อไม่เป็นการเสียเวลาก็จะได้จับสำเนาเคราะห์สำนวนทนบทพระประโยคของตน สืบต่อไปจับเนื้อในใจความสายแต่ตัวนี้แล้วว่า เอานี่ละบักส้มโอ เอานี่ละบักแตง โอ้ นี่มันกล้วยเขียวหอม กล้วยเขียวน้ำหอม โอ้ มาหวีใหญ่แต่น้อ น้อ บัดสิแม่บ้านสิได้ว่าไปก่อนเด้อกล้วยเอ้ย สิได้ว่าอยู่ โสตหามานโว ฝ่ายว่านายมานพหนุ่ม เมื่อได้ยินคำมารดาเรียกแค่นั้นแล้ว จึงรีบออกมาหาผู้เป็นมารดา เมื่อมาถึงแล้วจึงรีบถามผู้เป็นมารดาออกไปว่า แม่เอ้ย แม่ ค่ำลงมา แลงลงมา กินข้าวกินปลาแล้ว จะแม่นมีความสุขเนาะ นั่งยำหมากแกะ แกะ แกะอยู่เจ้าก็ได้ ตาก็แห่งตาบ่เห็นหง ค่ำหน้าค่ำหลัง แม่นมีเรื่องหยังสิเว้าสู่ผมฟังบ่แม่ คือเอิ้นผมมาก่อนสิเข้านอนจังซี่ล่ะครับแม่ จังซี่ตัวลูกชายของแม่เอ้ย เดี๋ยวนี้ลูกชายของแม่กะใหญ่กะหน้าบานเติบโตมาเป็นหนุ่มแล้ว ครับ เดี๋ยวนี้แม่กะเฒ่าแล้วแก่แล้ว อยู่ใกล้ฝั่งนั่งใกล้ห้วย จักสิม่วยมื้อใด แม่นอีแม่เจ้าว่าเจ้า พ่อของเจ้าก็ได้ตายหนีจากแม่จากเจ้าไปตั้งแต่เจ้าอายุน้อยๆ ตีนทอฝาหอย โอ้ย แม่ก็อดสมอดสาเลี้ยงปูปกเจ้าจนมาใหญ่กาหน้าบาน แม่ก็เลยอยากมาขอฝากฝัง ฝากชีวิตเฒ่าๆ ฝากตา ฝากแขน ฝากขา ให้เจ้ารับภาระดูแลเลี้ยงแม่ อย่าถิ่มแม่ อย่าปะแม่สันเด้ อย่าได้รังเกียจแม่ตาบอดๆ จังซี่ล่ะลูกแม่ สรุปรวมความลงแล้ว คือจับใจความได้ว่าเดี๋ยวนี้ แม่นั่นคิดว่ายามเจ้าได้ลูกได้เมียมาแล้ว ย้านเจ้าเสียแต่คำเมียว่าติแม่ จังซั่นล่ะ คือจังซี่สันเด้มานพ แม่เอ้ย พ่อแม่ เลี้ยงลูกเลี้ยงเต้ามากะหวังว่าจังซี่ เลี้ยงหมากะหวังว่าอยากไว้กินลูกมานพเอ้ย เลี้ยงลูกกะหวังว่าอยากไว้กินเหี่ยกินแฮง ปลูกบักพริกบักแตงกะหวังว่าอยากไว้กินหน่วย มานพเอ้ย แม่เลี้ยงมาใหญ่แล้ว อย่าได้เป็นคือจังกล้วยเกิดมาแล้วฆ่าแม่ตาย ย้านลูกไปประพฤติโตบ่ดี หาติดหวานติดยา หาสำมะเลเทเมา ไปหาฆ่าเด็กเล็กเด็กน้อย เป็นไปทั่วไปทีปคือลูกชาวบ้านชาวเมืองเพิ่น หาได้ลูกได้เมียไป ย้านปะแม่ถิ่มแม่บ่ฮู้จักกับแม่ โอ้ย ย้านแต่แม่เป็นสาวจังกังโกบล่อลูกล่อเต้าซั่นเด้ลูกหลา ว่าจังใดสิเห็นปากเจ้ายามเจ้าสิเว้าลงล่ะ ยีแม่สมาสวนตะกันอยู่ไวๆ อยู่แท้ เอา บ่เบิ่งก็ได้ดอก ฟังแต่เสียงเอาก็ได้ดอก ให้ฟังแม่บอกแม่สอนก่อนเนาะ โอ้ จักแล้วก็มาแม่ใหญ่อ่อนเว้าดูเว้าหลายก็บ่คือเว้าหลายปานเจ้า แสดงว่าเจ้าบ่เห็นฮุ่ง เจ้าแฮ่งเว้ายาวเนาะแม่เนาะ แม่ก็เว้าหลายอยู่ดอก ก็เป็นเสี่ยวกับแม่ใหญ่อ่อน แม่เอ้ย นั่นล่ะ แม่เอ้ย แม่นหยังล่ะลูก เว้ายาวปานกันกับแม่ใหญ่อ่อนสิเสี่ยวกันติ แม่น ไปจำศีลก็ไปนั่งเว้าพื้นคนอยู่วัดพุ้นล่ะกับแม่เนี่ย หัวจุ่มกันละแม่นโลดกินส้มคนลูกหลา เอาฟังผมก่อนเด้อแม่เด้อ เอาเว้ามาเบิ่ง แม่น่ะ ลูกหลา เลี้ยงลูกเต้าหมดแสนโตป่าแม่นบ่แม่ แม่น แม่น่ะเลี้ยงลูกมาหมดแสนขาไก่ บัดว่าลูกใหญ่แล้วสิแทนหนี้ค่าน้ำนม แม่น ลูกสิเฮ็ดให้มันส้มต้มตอนให้มันสุก บ่ให้มารดาทุกข์ สิคอยเพียรถนอมเลี้ยง แม่เอ้ย ก็ได้แล้วซาวหนึ่ง โอ้ย แล้วเป็นหยังจังบ่อ้าปากรับแหน่ ยามสิได้บัดเข้าตลาด ถ้ามาอ้าโชโวโชโว อีเขียวๆ นี่แม่มึงเด้อ บ่หมานกู แม่มึงเมียนำเด้อ อีเขียวหมู่นี่ แม่ครับ มันเป็นจังซี่ดอกแม่ มันเป็น แม่นว่า จังใดล่ะ ตาสองก้ำของแม่ สองเบื้องของแม่นั่นสิบ่เห็นหยังก็ตามซ่างเด้อแม่เด้อ มานพนี่สิบ่ขอถิ่ม มานพนี่สิบ่ขอวาง สิเลี้ยงดูมารดา อีแม่เจ้า ฟังผมเว้ากล่าวแถลง แม่นว่าผมสิได้ลูกได้เมีย ผมก็สิบ่ฮักแต่เมียดอกแม่ ผมก็สิฮักแม่แพงแม่คือเก่า ซั่นดอกอีแม่เอ้ย อย่าจะคิดยาวคิดไกลหลาย แม่เชื่อผมโลด อีแม่ มีแนวใดสิเว้าสู่ผมฟังก็เว้ามาโลดเด้อแม่เด้อ เอาแม่ก็สิเว้ากับเจ้าจักเล็กจักน้อยเด้อ เอา จังใด ว่ามา จังใดก็ฟังแม่เว้า แม่สอน แม่บอกหลังสั่งสอนจักหน่อยลูกหลา ครับแม่ โอ้ย ตะกี้ก็บ่มาเนาะ ไฟกันมาก็สิได้หลายซาวแล้วล่ะ นี่ บัดนี้ละ ตามไต่เต้าเข้าในเลี้ยงผะเดียงสาร นำนิทานในเข้าลาง อดีตกาลออกมาอ้างละ วางเป็นโค้งอีกบทซอย พญาต้อยแต้มแล้วแต่ง ผลงานใหม่ชิ้นโบแดง บ่แม่นแป้งคันคิดเคิล เป็นโค้งเรื่องตั้งแต่นั้นเนี่ยละ โอ้ย เป็นเนื้อเรื่องตามพื้นบ้าน ที่คนซาดอกกันมา ตามตำราดอกจริงๆ ก่อนพระโคอุบัติขึ้นละ บ่แม่นเรื่องดอกตื่นเตือน นิทานไก่ไผกาบยา บุพกรรมโมคคัลลา ภาษาวกคันเบื้องซ้าย บรรยายเว้าเล่าคันดีละ พ่อกวีเป็นผู้สี นิทานแต่งเป็นบทยาว สันแสงดาวนำมาเผย เอ้ยขยายให้โยมรู้ละ เชิญฟังดูให้เห็นมอง กระแสธรรมเทศน์บอกกล่าว โอ้ย มื้อนี้จารย์แสงดาว รับหน้าที่ย้ายดอกยาเฒ่า สำเนาเลี้ยงเอ้ยผะเดียงละ ตอนนี้ก้าวผู้บอดเบื้อง จากคู่เนตรทั้งสองตา ดอกเมียเอ้ย ใครว่าจา ความมีต่อลูกชายผู้หมายเพิ่ง ถึงความเศร้า ฮอดความเศร้านะ พ่อปันไฟ ดอกแสนเต่า มาเผาอย่างจุดเจีย โอ้ย ตาเคยดี พัดมาบอดจอดจอย ใจน้อยอ่อนเหลือไทย เนี่ยละ นี่ละโน เพิ่นว่าทุกข์คันอยากให้ อาการครบ 32 ตามีมอง หูมีฟัง ปากดัง กำนี้ไว้ละ สิ่งใดๆ โอ้ย บ่บกพร่อง กะพอทน ไปตามวาง พ่อแม่เอ้ย ตอนนี้มองบ่เห็นทาง มีแต่มืดโดดแปดด้าน โลดแสนเศร้าอังบ่เศร้า เนี่ยละ มานพเอ้ย ตาของแม่ แขนของแม่ ขาของแม่ กำแม่นเจ้า หมดกายแฮง เพิ่งลูกทั้งดอกคนเดียว อย่าเที่ยวเกดอกเล่ดื้อละ แม่มีมือกะจริงนา แม่มีแขนดอกมีขา คือชาวบ้านกะจริงอยู่ ลูกแม่เอ้ย ละแนวได้เบิ่งแนวได้ดู คือสองตาแม่บอดเบื้อง แม่นมีได้ส่ำบ่มีละ ยามสิลุกออกจากที่ อาศัยเบิ่งเอามือค้ำ ตำเสาเฮียนพองเตะของ อีกเหยียบยันดอกขันแก้วละ แนวว่าตาบ่เห็นนี่ อย่าสู้เสีย อย่าสู้เสียให้แม่ โอ้ย กายาเอ้ย นับมือแก่ คิงบ่แข็งแฮงผู้เฒ่า บัดกินข้าวได้ค่อยค่ำ เนี่ยละ ลูกแม่เอ้ย ถ้วยได้ปน ถ้วยได้แก้ว ลูกจงบอกให้แม่จาม จับมือใส่อย่าใจโสนละ บุญเจ้าเพียง ดอกเพ็ญผัก สิซอยสู้บ่มองไม่ละ เหลือใจเด้ แล้วก็ให้สงสารตัว นี่เกิดนาน บอกคือบ้านดอกพวกหมู่ โอ้ย เพิ่นมีขาเดินก็ได้เดิน มีตาดูก็ได้จอง แม่นมองได้ส่ำทอมอง เนี่ยละ มีแต่ให้ โอ้ย ดอกหำหอง ละพอได้เปล่งอันความอุก พอระบายดอกความทุกข์ บัดว่าข้าวหายามวนละ คิดเห็นข้าวหลังหลังพูนละยาม เมื่อตาได้มองเห็น บ่ทุกข์ยากดอกพอไง มานพเอ้ย สิไปใสสิมาใส คือบ่เดือดคันบ่ร้อน เพิ่นพาเฮาได้ซื่นใจละ จั่งว่าซุมื้อนี้ มันโลดเฮ็ดอีกบ่ได้ เขาพาม่วนโตทนทุกข์ เขาพาโศกโตหงอยเหงา เอาโอละ ละอาโอละ คือดังคำโบราณแจ้ง แห่งแทง ดูแห่งฮู้สอด ว่าเฮือลมบาดจอด ตาบอดบาดแก่เฒ่า บ่มีแล้วดอกส่วนดีละ จั่งว่าสู่น้องดอกมื้อนี้ แม่นว่าอยู่ก็คือตาย ในสังขารในชีวิต แห่งคิดไปแห่งใจน้อยละ จากแม่นกรรมดอกของข้อย แต่ปางใดบ่ฮู้ที จันทองเพชรพองกะมีผู้แทงก่อนกะบ่แจ้ง จักสิสอนต่อผู้ใดละ เอวังจบ พักไว้บ้านยานโศก ยามทะลังตอนโศกา ได้ฮิโหนบุญกรรม ให้เศร้านิ่งละ คิงเอ้ยน้อง ยามใบแห้ง ฝนตกแฮงยังสิได้คันออกหน่อ หากินตาเอ้ยน้อง ตาบ่ใสน้องส่องแจ้ง บ่เห็นเขาละ ว่าอีหยังนั่นละเด้อ ละเด้อ โยม โอ้ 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 โอ้ย นอ มานพเอ้ย ตาของแม่กะแม่นเจ้า แขนขาแม่กะแม่นเจ้า เบิดร่างหมดคิงกาย ในตนนี้เพิ่งลูกชายคนเดียว อย่าเที่ยวเกเรดื้อ แม่มีมือกะจริงนา แม่มีแขนมีขาคือชาวบ้านกะจริงอยู่ ลูกของแม่เอ้ย แนวว่าตาสิเบิ่งดู นั่นคือตาแม่บอดเบื้องบ่เห็นภาพดอกแนวใด อย่ารังเกียจแม่เด้อหล่า ถ้วยใดปนถ้วยใดแก้วให้ลูก บอกให้แม่จำ จับมือใส่อย่าใจสูน บุญเจ้าเพียรแพงฮักสิซอยสู้บ่หมองไหม้ อย่ารังเกียจแม่ จั่งใดก็อดทนอดสนอดสา ลูกเลี้ยงพ่อเลี้ยงแม่ สิเป็นผู้มีบุญ บุคคลกะสิยกย่อง เฮ็ดหยังกะสิเจริญรัวมานพ แม่ใหญ่เอ้ย อีแม่ลาวตาบอด แต่ละตนสาดเว้าอ้อมอ้อม เดี๋ยวอีหยังก็บ่เห็น ย้านลาวบ่ดีใจ ให้ความหวังลาวจักหน่อยเบิ่งกันนะ เนาะแม่เนาะ ฟังเอาเด้อ ผู้ใดอยากฟังความหวัง ความให้ความหวังอีแม่ ให้พอได้เป็นกำลังใจนะแม่เนาะ เอาบัดนี้ฟังเสียงพระเอกเด้อแม่เด้อ ต่อจากนี้ไป จะได้ฟัง เชิญญาติพี่น้องรับฟังความรำคาญจากพระเอกได้ ณ บัดนี้ บัดนี้ โอ้ย น้อแม่ จั่งว่าต่อจากนี้ขอประกาศรายงานตนเบิ่งก่อนเด้อ แม่อ่อนเอ้ย จ๋าในเปียงล่ะ โอ้ย น้อแม่ ให้ทุกคนรู้จักฉัน โอ้ สิมาแสดงแล โยมแม่เอ้ย นี่ละเด้อจานสำรองแท้ บ่ปลอมแปลงแม้แต่น้อย อาจสิบ่บอกชื่อเด้ ยากนำองค์นั่นแหละ จักว่าหยังหั้น บอกไปตะพึดตะพือ เอาเพิ่นบอกแล้วก็บอกซะละเนาะแม่เนาะ ภาษาสำรองซื่อๆ ภาษาสำออนยังบ่แพง โอ้ย น้อแม่ นี่ละเด้อจานสำรองแท้ บ่ปลอมแปลงแม้แต่น้อย น้อแม่น้อ สำรองจริงดอกซื้อคอย แต่เริ่มครั้งดอกก่อนมา นี่ ซื้อสำรองดอกจ้า ย่อมาจาก จสร เด้อแม่เด้อ จสร ย่อมาจากจานสำรอง บ่แม่น จสรอย นิ่ง โยมแม่เอ้ย สำรองเด้อนามข่อย แต่เดิมทีพ่อแม่แต่ง จานสำรองคนเป็นดำแดงบอก แกงแกงโลดดอกข่อย บ่อำอึ้งดอกหนึ่งสอง โอ้ยน้อแม่การเทศน์เสียงน้อพี่น้อง มัชฌิมะพอปานกลาง เสียงบ่จาง เสียงบ่ใส กะแต่ว่าพอฟังได้ คันโยมพ่อโยมแม่บ้านหนองม่วง แม่นบ่ โอ้ยน้อแม่ คันพวกเจ้าสนใจ เชิญจะฟังทางนี้ คันโยมชอบฟังดี เชิญทางนี้ สิพาเที่ยว โอ้ย พ่ออุดมเอ้ย ใช่เลย พ่ออุดมผู้ใด พ่อสายเอ้ย ขับให้แหน่เปียง พ่อแสวง พ่อสุขเอ้ย เทศน์มื้อนี้สลึงบาท จานสำรองบ่ขอเกี่ยว บอกพ่อบุญทันนำ บ่ให้บินบ่ให้หอยดอก ฮู้จักอยู่ดอก ว่าบ้านเมืองเฮานั่นมันเป็นจั่งใดซุมื้อนี้ บ่หลบบ่โกนดอก 50 สตางค์ สลึงหนึ่งเขาเซาใช้แล้วล่ะ คิดเอาโลดเถาะเนาะ แม่นบ่ พ่อบุญทันเจ้าว่า อ้าว จั่งมาเทศน์มื้อนี้ แม่เคน แม่ไม้ แม่สมเอ้ย 20 บาท จานสำรองกะบ่เกี่ยว บ่เกี่ยวดอกอีแม่ ขนมข้าวต้มบักพร้าวลอดตาลบ่ให้กะบ่ว่า เด้อแม่เด้อ อันมื้อนี้มาซอยบุญซอยทานอาจารย์สิริพร โอ้ สิทธิพรจอดนี่ อันใดอันใดบ่ได้ให้กะบ่ว่าดอก แต่ว่ากล้วยเคี้ยนี่ขอแหน่ เอา พ่อนี่เนี่ย อีพ่อ เอา อีพ่อเอานามบัตรให้แหน่เนี่ย หาแต่มันได้โทรหากัน พอได้อะโหลสิเนี่ย โอ้ย จั่งมาเทศน์มื้อนี้ แม่อ่อนเอ้ย 50 บาทก็ไม่เกี่ยวนะจ๊ะ นะฮะ น้อแม่น้อ ขออย่างเดียวว่าจะมีน้อแบ่งค์ร้อยสำรองข่อยแม่ บ่เป็นแล้วกะว่าศรัทธาอยู่ โอ้ย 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 สาธุ โอ้ย ถ้าไฟยากหลายเสียงก็ลักหนีจากไหลแม่ เป็นจั่งใดล่ะ ม่วนบ่แม่อ่อน ถามว่าม่วนบ่ แม่น แม่นพะนะ พี่ โอ้ย ขอบคุณ ขอบคุณหลายๆ เด้อแม่อ่อนเด้อ โยมแม่ขาวม่วนบ่จ้า อีพ่อบุญทัน ชวนพี่น้องถามแหน่ว่าม่วนบ่พ่อ โอ้ย บ่ม่วนจั่งใดก่อนหากินข่อยตั๊ว หว่างหักหกเจ็ดมื้อก็ไปเทศน์กับก่อนนี่แหละแม่อ่อนเอ้ย บ่ตะเทศน์ขึ้นแม่ คนว่ามันสิตำกันล้ม เป็นหยังล่ะ ว่าแม่นหนีแม่บ้านเด้ เขาเจ้ามาญาติกันแถมสมภารคือบ้านเฮาบางหั่นล่ะ ป้า ว่าก่อนนี่แล้ว บ่ทันได้จบก่อนนี่เลย แม่กระเป๋าเหลียน้อยไว้นี่ละ ส่องเบิ่งจักใบแดงใบซาวเคิ่งถุงเอาโลด เอา ประมาณบ้านเฮาคือนั่นได้คือเพิ่นแต่ว่า ลูกเด้อ ผู้ใดมาก่อนก็ได้บุญ ผู้ใดมาทีหลังก็ได้บุญทีหลัง ได้ผู้ใดบ่มานำเพิ่นก็บ่ได้บุญนำเพิ่นนะแม่ขาวเนาะ อันผู้มาแล้วนั่งอยู่นี่ ผู้เพิ่นพากินพาทานพาเต็มสมภารกับบ่ลูกบ่โยนำเพิ่น อาทินั้นสิเมียบ้านเลย อันนั่งบ่ลูกบ่ติง สาธุเด้อ เกี่ยวกินตีนเด้อ สาธุ พุ่นน่ะพี่น้องอยู่ทางของไม้พุ่น จะมานั่งค้ำค้างอยู่แท้ มาเด้อจ้าเด้อ มาเบิ่งคนหล่อ ว่าเอา อ่ะ ฟังเขาเรื่องบัดนี้แม่ หังว่าตัวกันแม่นไฟมาก็สิได้ม่วนตาโดนแล้วเนาะแม่เนาะ บัดนี้ มาย้อนกล่าวเรื่องมานพน้อยก้อยภาคคำแถลง โอ้ยเนาะแม่แปลงคำหวานกันต่อ แม่คิงเนาะไข่ติ่ง เอาศักดิ์ศรีเป็นที่ตั้ง เอาความจริงเป็นเนื้อตอน น้อโยมแม่ น้อโยม พอเอาความแน่หรือความนอน สัตว์จังได้เป็นผู้พิมพ์ไว้ผู้พื้น ให้แม่ ลอง แม่เอ๋ย แม่แม่นว่าแสนลมปาก หรือว่าแสนน้อเหมือนลอง ขนาดขาดความสัตย์ เกิดอาบัติที่ตนแม่นบนไปก็เสียเรื่อง ขาดสัตย์ศีลขาดความมั่นละ บ่มีวันโลกสิเสื่อม โอ้ยน้อแม่เกลือรักษาความเค็ม เผ็ดรักษาพริกไว้ บ่ยอมสาบานให้ เผ็ดรักษาพริกไว้ สาบานให้แม่พระคุณ แม่เอ๋ย โอ้ยแม่ แม่อย่าได้เลือดอุ่นให้ลูกอุ่นให้แม่อุ่นกะใจไหม้ แม่อย่าได้เลือดอุ่นให้แม่อุ่นกะใจไหม้เด้อแม่เด้อ ลูกบ่ทันได้ตาย ลูกบ่หมายสิวางเว้น ลงลายเซ็นสัญญาไว้ ในดวงใจบ่ลืมลาย แม่เอ๋ย แม่แม่นมาลูกนี่สิตาย หากวิญญาณลูกจ้อยได้ ยังสิโสรพามเพียร ตราบใดลูกยังบ่มีอัน ลูกบ่เปลี่ยนกะใจหมาง โอ้ยน้อแม่ของบ้านตนเป็นพรหมเปือน ให้แม่พงดอกร้องเท่า ยามกินปลายามกินข้าว ตัวใดแกงตัวใดป่น โอ้ยเด้อน้องอยากกินแม่ตนแน่ ลูกสิเป็นผู้ก่อน บอกเคียงอ่อนดอกหอมมี แม่เอ๋ย แม่เจ้าเลี้ยงมาตั้งแต่เก่ง สันลำบากจากเพียงใด มดกะบ่ให้แตง อ้ายกะบ่ให้ตอม คอยถนอมดอกเพียงตุ่ม ลูกนี่สิขอขุดหลุม ลูกสิขอขุดสร้าง เลิกตัวหมอตนเองแล้วสิลงไปคิดอ่าน ลูกขอตั้งปณิธาน ในจิตใจจังแน่วแน่ บ่แว่เบิ่งกันเล็กกาย โอ้ยแม่เอ๋ย แม่นว่า แม่เอ๋ย แม่บ่ให้ไปดอกก้าวลาย ว่าเลี้ยงแม่บ่เป็นธรรม สิขอกำบ่วางมือนอกจากตายสิพาลา ทางนั้นมีทั้งหลายเส้นละ ทางสิได้มีหลุมคืน น้ำปอนอลูกสิบอกขอยัง โอ้ยน้อแม่ลูกขอเดินตามทางมาสู่คุณเส้นเบือง บ่ยอมเป็นเอาเหล็กกา ลูกบ่หวังสิอดลายยำประพรมแทน แม่เอ๋ย แม่แม่นสิมีเมียแพง สิบ่ลืมมารดาเจ้า แม่อย่าเหงา แม่อย่าเศร้า แม่อย่าเหงา แม่อย่าเศร้า ให้เบาใจเบา เมื่อทุกสิ่ง ปล่อยแม่เอ๋ย ขอเป็นหลักให้แม่อิง ขอเป็นห่มให้แม่กัง ไว้บังเมืองบันแดดฝน แม่นสิทุกข์ยากลน กันลำบากน้ำตาร้อน บ่ได้นอนเป็นปีปี บ่ได้นอนเป็นปีปี ยากก็เพียงมารดาแก้ว ยากปานใดก็ตามแล้ว ขอสาบานที่สุดต้อง โอ้ยน้อแม่แม่นร้อยปานแสนก็ สิมาผูกมัดไป ยังสิดิ้นในภายทาง เกิดเป็นชายโลกขอตั้งอยู่ในฝ่ายกตัญญู กตเวทิตาตอบสนองปองตั้ง บ่ขอวาง บ่ขอมาง บ่ขอวาง บ่ขอปล่อย ปล่อยแม่เอ้ย บ่ยอมเฮ็ดให้เป็นหอย อันคนน้องกันตอนนี้ สิย่อย่องเทิดพระคุณ ว่ามาตาปิตุอุปัฏฐานัง อีแม่ เลขก็อยู่หั่นละ ซื้อให้มันหมดทุกตัวกัน ซื้อหมดก็ถืกเลย คือพระเสียแต่กาพุน พุนนักปราชญ์เพิ่นจันเจต ฝากมวลบัวเป็นขอเขต พ่อแม่ตนคือบ่มปามแนง ไผผู้นินทาเว้าแนง พ่อแม่เลี้ยงยังบ่ได้ทำลายพระพรหมแก้วทั้งสองท่าน น้อโยมแม่ น้อโยมพ่อเปรียบ ซึ่งมันล้างผลาญ ทำลายพรหมนเทพา บ่มีหัวองค์จะเดิน โอ้ยน้อคุณเอ้ย เว้าไปหลายบาดแยง เว้าไปย้อนบาดแยง ขอบคุณแม่ยายเงาหงอย แม่เอ้ย แม่คอยซ่อมดูต้องแม่นจริงจังจ้าแจ้ง มาเมื่อนี้ต้องเป็นความจริงดังที่จาออกมาแล้ว แมวนี่คนเดียว คันลูกชายทำบกพร่อง บ่ต้องตามคำแม่ว่า สิเอิ้นลูกว่าลูกหมา สิเอิ้นลูกว่าหมาหมา เบิ่งเปียง เบิ่งเปียง อย่าหยอกเด้อ เอิ้นลูกว่าหมาหมา ลูกบ่คิดเครียดแค้น บ่ขัดข้อง แต่อย่างใดนั่นดอกนา แม่เอ้ย โอ้ย น้อย ขอบักนาวกับเพียแน่ แม่อ่อนเอ้ย แม่เอ้ย เป็นจังซั่นล่ะครับแม่ ลูกสิบ่ให้เจ้ายากยุ่งในเรื่องแนวใด ให้เจ้านั่งอยู่ซื่อๆ สิลูกสิเป็นหูเป็นตาได้เป็นมือเป็นตีนเอง อีแม่เอ้ย ยามกินยามอยู่ยามกินลูกสิป้อน แนวใดลูกสิกล่อม ถ้วยใดแก้วถ้วยใดป่นลูกสิเป็นผู้ป้อนให้โตเจ้า คอยหย่ำกลืน หย่ำกลืนโลดเด้อแม่เด้อ แต่ว่าขออย่างเดียวเด้อแม่ ขอร้องอย่างเดียวเด้อแม่ครับ ขออันใดล่ะลูกของแม่ อันยามผมพาไป ผมจูงแม่ไป อย่าสะลืมเวิน เวิน เวินเด้อแม่เด้อ มาเป็นตาสบายแท้ เวิน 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 เวินจังใดล่ะลูกหลา แม่บ่เข้าใจคำว่าเวิน เวินเด้มโนบ มันมีหลายเวินเด้แม่ อันมันมีหลายเวิน เวินอันใด มันเป็นตาสบายแท้ว่าติ แม่น พาแม่ขี่เอารถซาแท้ว่าติ นาน หรือชิงช้าสวรรค์ว่าติ บ่แม่น แม่เอารถซา เวิน เวินจังใดซั่นน่ะ ชิงช้าสวรรค์ก็บ่แม่น อันเวินเวินก็หมอลำเขาว่าก็บ่แม่น เจ้าได้ยินหมอลำ เวินเวินแนวใดซั่นน่ะลูกหลา ได้ยินเขาว่าบ่ หมอลำเนี่ยเขาว่า เพิ่นว่าจังใดล่ะลูก เว้าให้แม่ฟังเบิ่งกันน่ะ เจ้าก็จะแม่นเนาะ เกิดตาโดนเธอซะก่อนละว่า โอ้ย มันบ่ได้ไปเบิ่งหรอก ตาบอด แต่ว่าละวันวัน แต่ว่าละวันวัน แต่ว่าละวันวันเด้อ โยมเด้อ เด้อนางเด้อ เด้อนางเด้อ เด้อ ตับ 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 ก็หมอลำเขาว่า น้องแม่ใหญ่อ่อนก็ว่าบ่ โอ้ย มัน อันเวินเวินนี่คือ ผู้คนตาบอดย่างไปธรรมดาต้องถกขาสิสูงสูง คันบ่ถกขาสูงตีนสิตำไม้ไล่ตอ ทีนี้อีแม่จังบอกว่าให้ถกขาสูงสูง เวิน เวินไว้ซะตัวอีแม่ เวินเวินที่เจ้าเว้า เจ้าว่าก็คือถกขาบัดสูงสูง เออ จังซั่นล่ะอีแม่ มัน ยกขาต่ำแล้ว ยกตีนต่ำแล้ว มันสิตำตอตำไม้ว่าติลูกหลา เออ นั่นล่ะ บ่แม่นขึ้นขี่ชิงช้าสวรรค์ดอกอีแม่ จำไว้เด้อ โอ้ย ลูกของแม่ดีแล้วล่ะ ลูกของแม่รับอามาสกัง ว่าสิเลี้ยงแม่เป็นอย่างดี บ่ได้รังเกียจว่าแม่ตาบอด บ่ได้รังเกียจว่าแม่นี่เฒ่า ว่าแม่นี่แก่ บอดก็บ่บอดธรรมดาเด้แม่น่ะมโนบ มีทั้งเบาหวาน มีทั้งความดัน มีทั้งโรคไต มีทั้งโรคหัวใจแถมพร้อมซั้นเด้ลูกหลา บ่ได้รังเกียจแม่ดอก ว่าติแม่นได้ลูกได้เมีย ได้ลูกสะใภ้มาแล้ว ก็สิเอาลูกสะใภ้มาเลี้ยงแม่ บ่ปะบ่ถิ่มแม่ซั้นติท้าว บ่ ไว้ใจผมโลดแม่ อันสิเว้าหยังกะล่าลูกกะล่าเมีย เกิดรุ่นแม่ตั๊วแหม ลูกบ่เป็นคือผู้อื่นดอก จั่งใดผมก็สิฮักแม่คือเก่านั่นล่ะแม่ครับ ดีแล้วล่ะ ไว้ใจโลดเด้อแม่เด้อ ดีแล้วลูกของแม่เอ้ย ให้จำคำเว้า ให้จำคำว่า ที่เจ้าเว้ากับว่าแม่รับอมสากังกับแม่ไว้นะ ถือว่าดีนั่นล่ะมานพเอ้ย คำเจ้าเว้ามื้อนี้ฮอดมื้อใหม่ อย่าลืมเลือนเด้อลูกหลา ให้คอยเพียรมารดาไป อย่าท้อใจให้อดไว้ คันลูกไร้มารดาถิ่ม อันความตายกะใกล้มอ ลูกแม่เอ้ย พ่อของเจ้าหากตายจากเจ้าจากแม่ไปแล้ว คันถิ่มแม่แล้ว ตนแม่เจ้ากะเล่าตายเท่านั้นล่ะลูกหลาเอ้ย ดีแล้วล่ะ แม่ขอฝากฝังชีวิต แม่สิเซาหวนคิดเรื่องลูกชายสิไล่ถิ่ม มานพเอ้ย เจ้าคือพิมพ์ที่แม่ที่เป็นเบ้า อย่าเหลือเตาคือเพิ่นว่า ในตอนนี้อดสาเลี้ยงมารดา อย่าใส่เดือดร้อน บุญสิกุ้มเคียมงำ ซั่นล่ะลูกเอ้ย คันแม่นพ่อยังนำกะไคแน่บัดนี้ แม่น มันสิยากหยังแหม เจ้าก็ยังเป็นสาวจ้อยจ้อยอยู่ เอาผัวน้อยก็สิไหวตั๊ว ว้าย เอาผัวน้อยจั่งใด ตาก็บอดบอด ทั้งเบาหวานทั้งความดัน หาเลี้ยงให้แม่ตายรอบสองติเดี๋ยวนี้ โอ้ คันอยากได้ใหม่ซั่นน่ะว่า ข้อยสิเว้าอีพ่อบุญทันให้ บ่ซั่นก็พ่อแสวงก็ได้ โอ้ย ซะดอก พ่อใหญ่บุญทันลาวบ่ไหวดอก แต่คันแม่นพ่อใหญ่สุขไคแน่ว่าติ พ่อใหญ่หนังก็คือเก่านั่นล่ะ แม่บ่อยากได้ดอกลูก อยู่นำลูกนำเต้าไปนี่ล่ะ มันก็เดิกแล้ว กินข้าวแลงแล้วปะ ข้อยสิพาเจ้าก็ แม่สงสัยแม่นหยังอีก พักผ่อนนอนในเฮือนให้แม่เด้อ แม่นหยังล่ะลูกหล่ะ แม่สิหัวใจสิวายแล้ว แม่นหยังกระดอกกระเดื่อแท้โดนนี่ วิดวิดวาดวาดอยู่เว้ย สิไปไสสิมาไสก็มานพ คือส่งแต่งตัวรูปหล่อแท้มื้อนี้ แล้วเบิ่งนั่นน่ะ คือต่างเก่าต่างหลังแท้ ส่งแม่นอนแล้วสิไปไสลูกหล่ะ บ้า อีแม่ ผมนั่นคิดว่า ผมนั่นยากนำเวียกงานก็บ่แล้ว คิดนำอีแม่ เฮ็ดให้อยู่ให้กิน ผมคิดว่าอยากไปเอาหาเล่นแจ่เล่นสาว โอ้ สิเข้าไปในบ้าน คิดอยากได้เมียซั่นเด้แม่ โอ้ เป็นหนุ่มเป็นผู้บ่าวมาแล้ว ก็อยากไปหาเล่นแส่เล่นสาวยามค่ำยามแลง ไปเล่นสาวแม่ก็บ่ว่าดอกมานพเอ้ย แม่ขอสั่งเจ้าไว้แหน่ คันว่าไปเล่นสาวก็ไปเล่นสาวอีหลีเด้อ อย่าไปแวะกินเหล้ากินยา โอ้ย หาคบนักเลงเป็นหมู่ อย่าสะไปหาสำมะเลเทเมา ไปสร้างความเดือดร้อนให้ไทบ้านไทเมืองเด้อ ไปเล่นสาวอีหลีเด้อลูกหลา โอ้ย จะแม่นเจ้าเป็นห่วงเนาะ แนวหมู่นั้นผมบ่เคยแตะเคยต้องดอกอีแม่ เอา ก็เป็นห่วงนั่นล่ะ ลูกลงเฮือนไป แม่ใดสินอนหลับจักเทื่อ คิดนำลูกคิด โส ทหะมานะโว ฝ่ายว่านายมานพ มันเป็นหยังก็ล่ะ อันใดล่ะแม่ อ๋อ ได้มาแล้วติ มะนาวเอ๋ย เกียเอ๋ย อย่าเฝ้าเปิด เดี๋ยวฮอดบ้างจะค่อยเปิดขึ้น สิพรทางนี้ให้เด้อ ถ้าจะเปิดบัดใดมาได้จาดขึ้นบัดนั้น ขอบคุณเด้อค่ะ ขอบคุณจะได้มาผู้ช่วยแท้ เมียผู้ใหญ่บ้านบ่เนาะ บัดนี้เนาะ โอ้ ย่านบอกกำนันมาจับเด้ ทวงเมียเพิ่นแล้ว เต้ นายมานพหนุ่ม คิดอยากได้ศรีภรรยามาช่วยเหลือการงานที่บ้านของตน เอกเทวสังคัญโยมานะ วันหนึ่งนั้น เขาก็ได้ออกจากบ้านของตนแสวงหาหญิงสาว เพื่อจะมาเลี้ยงดูมารดา จึงออกแสวงหาหญิงสาว เมื่อไปมาเป็นคู่ครอง พอไปถึงหญิงคนหนึ่ง ที่ชื่อว่ากนิกานี่ละนะ ความรักพึ่งประจักษ์ด้วยตนเอง แล้วจึงเข้าไปสู่ที่บ้านของกนิกา เมื่อไปถึงจึงนั่งอยู่ ณ ที่สมควรส่วนข้างหนึ่ง อันไหนพ่อนี่ กาแฟเหรอ มาให้ข้อยดู แต่หมู่นี่แม่ข้อยบ่มักปานใดเด้เนี่ย มันเอาหมู่กระป๋องน้ำเทใส่ มันจั่งใส่ยามได้ เอาหมู่นี่ก็จะมาเทใส่ยาม ก็จะย่อยน้ำทางโยดโยดว่า ก็นั่งอยู่ในที่สมควรส่วนข้างหนึ่ง ก็มีนาการะปัดนั้นแหละ บัดนี้อาตมาภาพได้รับได้ของหน้าที่ของหญิงสาวมีนามว่ากนิกา ดังใจความว่า สาปนกนิกา ฝ่ายว่ากนิกาสาวสี่นั้น เมื่อเห็นพี่มานพหนุ่มมาสู่บ้านของตนเช่นนั้น จึงรีบพลันถามออกไปว่า เป็นจั่งใดน้อพี่มานพเอ๋ย 10 ปีล้ำ 20 ปีล้ำ บ่เห็นก๋ายผ่านมาพี้จักเทื่อ เห็นแต่ไปคุ้มเหนือ บ่เห็นมาคุ้มใต้ วันนี้หากต่างหลายแท้ พี่มานพ แม่นกนิกาฝันไปหรือว่าจั่งใดพี่ ผู้สาวบ้านหนองม่วงจะได้มาปากหวานแท้ ตะกี้แต่ก่อนก็เห็นแต่บ้านเหนือ บ่เห็นมาคุ้มใต้ มามื้อนี้ลมหยังหนอพัดมาบัดนี้ กนิกาเอ้ย ถ้าจั่งเว้าม่วนกะดอกกะเดี้ยแท้ มันเป็นจั่งซี้ดอกหล่า เป็นจั่งใดพี่มานพ ที่อ้ายไปคุ้มเหนือ อ้ายไปเล่นนำป่า ที่อ้ายมาคุ้มกลาง อ้ายมาเล่นนำหมู่ อ้ายมาคุ้มหนองม่วง อ้ายว่าสิมาคุยแฟนได้สู้หาสิบุญส่งโย พอสิได้ ฮ่วมนอนแหน่ซั้นดอกนางเอ๋ย โอ้ เว้าจั่งเว้า เว้าจั่งว่านี่ พี่มานพมาหากนิกา มาหมายมั่น มามักกนิกา อยากได้กนิกาไปเป็นคู่ครอง ว่าซั่นติพี่มานพ จั่งว่าอยากมาถามหั่นล่ะเนาะ เป็นจั่งใดเขามาฮอดมาถึงก็ถามธรรมดาตั๊ว เจ้าบ่ถามสิว่าพี่มาหยังแหน่หั่นน่ะ อ้าว กนิกาเอ๋ย ว่าจั่งใดพี่มานพ โอ้ย กะจ๋าให้เขาในเจ้าของ มันไม่ฮ้อนเกินบ่ได้ มันฮ้อนน่ะต้ม ฮะ เอาพี่มานพมีจิตใจประสงค์แนวใด พี่มานพมาหากนิกาน่ะ พี่มานพ เดี๋ยวนี้นั่น พี่มานพใจประสงค์ต่อไม้จั่งได้แบกขวนมานางเอ๋ย ใจประสงค์ต่อปลาจั่งแบกแหมาพร้อม ย้านแต่เจ้าผู้ขี้ร้ายบ่สมอ้ายผู้เกียจตมนั่นล่ะนางเอ๋ย นางเอ๋ย ฟังเด้อ พี่สิเว้าสู่ฟังมาอีหยังแหน่บัดนี้ พี่มานพเปิดอกเปิดใจให้กนิกาฟังเบิ่งกันนะพี่ ให้ถามอีกจักความแหน่เถาะ ว่าจั่งใดพี่มานพ แม่เขาบักอาด เป็นจั่งใดน้อ ข้าสิโชคข้าสิหมานกับไปน้อ เอ้า พี่มานพเป็นหยังมาถามจั่งซั้นพี่ แม่นโชคเป็นจั่งใด แม่นหมานไปจั่งใด กนิกาบ่ฮู้จักดอก อันโชคโชคหมานหมานนั่นพี่มานพ แม่นโชคแนวใดซั่นน่ะพี่ อันพวกพ่อใหญ่แม่ใหญ่บ้านโนนเพิ่นว่าจั่งซี้ กนิกาเอ้ย ว่าจั่งใดพี่มานพ โชคแนวใดพี่มานพ โชคสิเข้าข้างเฮือนกะสิเอน อันนี้แม่นโชคพวกพ่อใหญ่แม่ใหญ่เพิ่นดอก โชคสิเข้าข้างเล้าสิเอนกลาง อันนี้แม่นโชคพ่อใหญ่แม่ใหญ่บ้านม่วงเพิ่น โอ้ย จะไปเฮ็ดจั่งใดน้อ แต่ว่าโชคกนิกาเป็นจั่งนี้ตั๊วจ้า จั่งว่านั่นล่ะ โชคกนิกามันเป็นโชคจั่งใดล่ะพี่มานพ โชคสิเข้าข้างเฮือนกะสิเอน โชคกนิกาสิเข้าข้างท้องสิเอนกลาง นางเอ๋ย มาสร้างว่าไปบ่ทั่วตีบทั่วแดนแต่พี่มานพ โชคหยังจั่งได้ไปเป็นจั่งซั้นพี่มานพเด้อเนี่ย เอาฟังพี่สิเว้า เอาพี่เว้ามาแจ้งๆ ขาวๆ ให้กนิกาฟังกันนะพี่ เอ้ย ไม่กะเทศบ่อิ่ม จะว่าเป็นจั่งใด เป็นลงๆ เลงๆ เป็นคือโสบ่เข่งนี่ล่ะ โอ้ย จั่งซี้มันต้องถอน บัดนี้ ว่าโอ้น้องกนิกาเอ๋ย แมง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  ลานางเอ๋ย คนบ่จบจั่งเจ้า แมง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  คนบ่งามดอกจั่งเจ้า มีคนจองแล้วหรือไปดอกนางเอ๋ย แมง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  กนิกาเอ๋ย จ๋าให้ได้ไหมล่ะเนาะเจ้าของ ลานางเอ๋ย ปลาคอใหญ่มาฮอดแล้ว ไปจั่งซั้นนี่ แล้วผู้ใดล่ะแต่งก่อนมาเป็นตาซังแท้ เฮ้ย จั่งซี้กะกล้าแต่ง โอ้ย น้อนางเอ๋ย มีผู้จองนอกกอดหญ้า เอาไว้ก่อนพี่ชาย แล้วไปน้องแมง มาบัดนี้ พ่อดาวแสงดอกเผยแสงจามแมง ดวงจันทราสิเผยตอบ ละนางเอ๋ย ลูกขอบธรรมที่ กว้าวอ้างกันเอาไว้ดอกปาก ฟัง บ่าวและสาวลูกเพิ่นตั้งได้เป็นคู่แต่ใดมา หากจันทานกสีขาวดอกปลายดาวกาพาวแกง กะเนกะเอ๋ย นางมาแทงงามอง เอาเครื่องร้องหอนละเอียดเสียด บ่แถมผลบ่แต้ม เรื่องสิรู้ดอกความแดง ลานางเอ๋ย ว่าแล้วเปยเอ๋ย แกงสุนทรภาคกะทามัก ใส่บ่หันทางช่างลัก พวกสมัครกับนางน้อง กะเนกะเอ๋ย กะเนกะจ๋า จ๋าให้เขาได้เจ้าของ ไม่มันฮ้อนกับบ่ได้ มันสั่งว่าแท้ มันสั่งเป็นจังซั่น ไม้ตัวเดียวกันติ หัวใจเดียวกันติ เอาตัวมันบ่โดดมาพี้ มาขนาดมา เอาตัวนี้ไปมา แม่อ่อน อ่อน จะไปคุ้มกีบตะหลวงพ่อหลาย อยู่ซื่อๆ เนี่ยนะ อันพรเสียงแหลมลงทางนั้นก็หน่อย ของผมมันบ่นั่นเดี๋ยวผมพรเอโคลงแล้ว ลานางเอ๋ย เจ้าผู้แพงดอกสีซอย กะเนกะน้อง เปียวเปียไข่ พี่ขอเอ่ยความใน คันปิดใจน้องอย่าให้ หาแทนกันดอกเกียดไก่ ลานางเอ๋ย คือว่าเดี๋ยวนี้ อายหัวใจเปล่าเอกาเกียดขาด ผู้ใช้จงคิด ใครประสงค์อยากมีคู่ ขันหนูแปลงทางให้ แมวบักดำสิของเกี่ยว ละนางเอ๋ย หนูบ่แปลงทางเที่ยว อันส่วนแมวก็ต้องแย่ เลยมาแก่ดอกเก่าเคียง ว่าแต่ทางน้องเตียง อ้ายสิยังกะบงตาก คันนางไปทอยา สิแล่นตำนอตองกวาย กะนี้กะเอ๋ย คันแม่น้องเป็นหนอง พี่สิขอเป็นหวย คันแม่นเจ้าเป็นหวย อ้ายเป็นน้ำดอกอยู่เอง ลาเอ๋ย อันน้องฮักนางแพง พี่สิขอกันเข้ารวม เอาคนเฒ่ามาเก้าอม ย่านหลายเด้ โอ้ โอ้ย ย่านแต่เคี้ยผักสม บ่สมเคี้ยผักสาบ ย่านแต่เจ้าบ่อาบน้ำ บ่แลอ้ายผู้เกียกต้ม ลานางเอ๋ย ปีนี้อยากได้ผัวดอกกลม ไปซอยเบิ่งดอกกลมแทน เอาไปแทนมนต์มัน ไปเมืองแยงดอกงูร้าย บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า เอาไปเป็นภรรยา อีกเป็นน้องอีกทั้งแม่ ลานางเอ๋ย บ่เอาไปเป็นแขก เอาไปเป็นผู้สร้าง นางสิเว้าบ่ดังเลย คันพ่อเสื้ออ้ายสิซื้อ เว้าโซซื้อจากหัวใจ เอาเท่าใดราคาแพง บัตรแต่งงานบัตรกินเลี้ยง เอาเพียงตาเพียงคิ้ว เหลือเสียวเพียงไหล่ ละนางเอ้ย คันเอาหลายเกินไปอ้ายก็สู้ดอกบ่ได้ พอแฮงน้อยดอกจ้อยพร้อม เหลือสิเว้าความเว้าดอกให้ลองเผย เจ้าผู้ไต่นำคม อย่าลายลมดอกลวงเล่น เอาทรัพย์สินเป็นเทศ ตั้งเอาความจริงเป็นเนื้อกาว เหลือหากแม่น้องสาว มีบ่จองขอดหญ้า เอาไว้ก่อนไปซ้าย เหลือสิทธิว่าอ้ายดอกมีแม่ที่เสียตา ละนางเอ้ย ทั้งจะแลจะละการ บ่อยากสงประสงค์ซ้อน นี่ละเนาะ เพิ่นยังว่า แนวขอนผูกับขอนนั้นแก่นหล่อน เหมาะสมขอนไม้ประดู่ ละนางเอ้ย กายว่ามาดู ละนางเอ้ย กายว่ามาดู พี่อยากฮู้เหตุเบื้อง โอ้ย เสียงเว้ามอมพะนาง ละนางเอ้ย ไม่เจ้ามาหอนแท้ เปิดบ่ได้ก็หอนก็หอนเนาะ โอ้ย การเลี้ยงหญ้ากับเลี้ยงสร้างนางสิเรียกกันแนวใด อดพอใจว่าจางบอก เพมายามเมือง คันแม่นบุญได้ถึง อ้ายสิขอฟันเกี่ยวมันนาง คือกันเนาะกับเสื้อขาว นี่ละแม่น้องสาว เหตุเปียสายมาเก่าเยี่ยมเยี่ยม อยากเผยเว้า ว่าเรื่องจริงแล้วละนาง ละนางเอ้ย โอ้ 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 เนี่ย โอ้ โอ้ย โอ้ย น้อง เป็นจังซั่นละกนิกาเอ้ย เป็นจังใดบ่ อ้ายเว้ามาแล้ว พอฟังได้บ่เจ้าของ เป็นตาฮักตามักเขาแน่บ่ สอง สาม สี่ เป็นหยังล่ะมื้อนี้ มันคือเอาใจยากแท้ ไมค์มันโดด ไมค์มันโดดกัน เอา ว่าเป็นหยังดอก เอาตัวนั้นขึ้นอีก ฮัด เอาตัวนั้นขึ้นอีก เร่งบ่ขึ้นเด้เนี่ย สอง สาม สี่ ฮัด เอาตัวนั้นขึ้นอีก เร่งบ่ได้เด้เนี่ย ไมค์มันโดดกัน เอาเสียงตัวนั้นขึ้นอีกเนี่ย มันขึ้นบ่ได้เนี่ย มันจำแล้วเนี่ย มันนั่นแล้วนะ เอาไปเสียงตัวนั้นขึ้นอีก เสียงเคียง เนี่ย มันขึ้นจำแล้ว มันขึ้นบ่ได้เนี่ย มันต้องตัวนั้นขึ้น มาเอาไมค์ เอาสายมาเสียบพี่ก็ได้ มา ยาวบ่ มันคือมีปัญหาแท้ เอาขึ้นอีกตัวนั้น เอาต่อไป ต่อไปปูนไปเหมือนกันนะ ไปต่อเสียงกันเหมือนกันนะ มันก็บ่หอนนะ เปิดเบิ่ง สอง สาม สี่ ห้า สอง สาม สี่ มาต่อตัวนี้ไปปูนเบิ่งเร็ว สอง สาม สี่ ห้า สอง ผู้หมายความว่าพี่มานพนี่อยากได้กนิกาน้องไปเป็นคู่สร้างคู่แปลงว่าซั่นติพี่ ก็คิดว่าจั่งซั้นล่ะเจ้าของ คิดว่าเอาเตียวกนิการไปเป็นคู่สร้างคู่แปลง ราคาค่าดองพี่มานพถามกนิกาว่าสิเอาหลายปานใดว่าติพี่ ก็คิดว่าสิถามอยู่หังบ่ทันได้ถาม ว่าสิให้แม่ยายอ่อนถามให้ โอ้ อยากให้แม่อ่อนถามให้ เอาฟังในจิตในใจของกนิกากันเด้อพี่เด้อ ว่ากนิกาสิเอาบ่เอาพี่มานพ ก็ต้องรับปากตบความกันซะก่อน ตัวว่าเว้ามาจั่งซี้ เผยความในสู่ฟัง เจ้าของสิพอฮักเขาได้บ่ ซั้นดอกเจ้าของ บัดนี้ กนิกาซอยกอยพระทิงเทศน์วาง ยามได้ฟังนั้นวาจา มานพชายมาก้าวตาน ตะลึงเกิดว่าเติมองค์ เตียเป็นดงเสียบ่ไป บ่ไกลทางสัมโพธิ กลัวสิว่าเป็นเฮียบ่เคยเถือกดอกว่าไทย ให้ลอยน้ำว่าเกลอง คันว่าเป็นนั้นหน่วยของบ่เคยเถือกผู้ใดเตีย เป็นนารีบ่เคยคุยผู้เมาไก่ว่าเลิกไก่ เปรียบดังสายบ่เคยทางหนทางป่ามาดน้ำป่า แต่เกิดได้ดอกใหญ่มาเพิ่งสิมีมื้อนี้ละ ที่สายเว้าว่าฮักหอม คันสิเว้าน้อมค้อมดอกเสียงเฮียนบ่เห็นปม อมความจริงไว้ทางในบ่ถือของโบราณอ้าง นางดอกจาดอกคำอ้างบ่อำอึงนั้นสองหนึ่ง ในเมืองหวนออกคำหนึ่งว่าตัวเปลี่ยนออกคำพาละลางอาเอาว่าเก้ามองเนี่ย จิตต่อมวลพวกพี่น้องกันโอยากเนาะแสนเจน มีคนเห็นนั้นสมควรว่าสิพอเอาได้ ตัดสินใจสตินามเผยวาจาเว้าต่อพี่ คันมักน้องนั้นอีหลี น้องบ่จินนั้นทอคอย ยินดีเออกูสู่คำ เจ้าผู้พวนดอกลำ ยานมาลำแต่เพียงตา ยานใส่จาแต่เพียงลม ยานบ่จริงคือคำตาน เพิ่นว่าตานนั้นหวานลิ้น บ่ทันโอนกะสิ้นซาก ปากบ่มีหัวล้อม ลิ้นบ่มีกระดูกย่าง บ่เอิดมองปองสิไข่ เพียงเอาได้น้องเอาได้เสมอดังคันโดยเดียวฮะ ก่อเที่ยวทางหวมมาข้าแม่นอ่อนขาดสิทนการเนอ บ่สำคัญนั้นเงินแบงค์ความอุตสาห์ความหัก แพงนั้นเกินยิ่งกว่าสิ่งอื่นนะ มื้อนี้รวยกันล้นลื่น มื้อต่อไปทุกข์ให้แม่นไผแล้วสิต้องเห็น ลูกลุ่มนี้บ่มีไผสิหลีกเว้น จากเนื้อคู่กันของเฮือนคันเดือนใส นั้นเพียวเผาอีกไฟดาวกะเผาแจ้ง เมื่อหน้าฝนหน้าแล้งสาวนางแพงบ่ขาดตา ฝากไปเลี้ยงแม่ย่าผู้ที่ตาบอดเพียงนะ ยินดีเลี้ยงบ่เจียงหอน อันผู้หญิงเปรียบดังหม้อ อันชายเปรียบดังละมนเจีย เมียต้องอาศัยผัว คันดังงัวอาศัยหญ้า ปลาอาศัยวังน้ำ นาทีทานจั่งทนอยู่ แย้อาศัยนั้นเผิ้ง ฮูอาศัยนั้นหมู่แย้ละ นั่นคือแจ้นั้นเผิ้งหนอง เด้อ วันที่พี่บ่หลอกน้องลอย จงข้าผมดาด ถ้าเสร็จงานวัดที่เก้าขอ นั่นคือเว้า นางตกลงว่าเอาได้ บ่มีศีลอันขัดข้อ นั้นขัดข้อของอ้ายพี่ ขาดร่วมกันเด้อ หรือเทียนเองกันดีแล้ว บอกว่าหยังอันดอกนางเด้อ พี่ชาย นี่ โอ้ นอน มันเป็นหยังล่ะ พี่มโน เป็นมลุโกกากที่พี่มโน เอา คันพี่มโนว่าจั่งซั้น น้องบ่กินบ่ขัดดอกพี่มโน แล้วแต่พี่มโนสิเห็นดีเห็นชอบกับกรรณิกาสารพี โอ้ แล้วแต่พี่มโนสิเห็นดีเห็นชอบ แม่น ส่วนราคาค่าดองกรรณิกาก็บ่ว่าหยังดอกพี่มโน คันว่าพี่ฮักน้อง น้องก็ฮักพี่ จั่งซั้น พี่ฮักน้อง น้องก็ฮักพี่คือกันนั่นล่ะพี่มโน ค่าดองของแต่งให้บ่ให้ก็บ่ว่า โอ้ย ค่าดองนี่น้องบ่ว่าดอกพี่มโน แล้วแต่พ่อแม่พี่น้องอยู่นี่เพิ่นสิแต่ง มันบ่แม่น ให้ซะดอกพี่มโน จั่งใดจั่งสิเว้าง่ายกะดอก เอา ก็เว้าจั่งซั้นตั๊วเนาะ ก็บ่ว่าดอกค่าดอก ราคาค่าดองหยังกรรณิกาก็บ่ว่าเด้พี่มโน เดี๋ยวนี้ ผู้สาวบ่ต้องมองเป็นจั่งซี้หมดทุกคน แม่น กรรณิกาจ๋า ว่าจั่งใดพี่มโน เฮ็ดจั่งซั้นบ่ได้ดอกหล่า เพราะว่าบ้านมีคือเมืองมีแปร มีพ่อมีแม่เฒ่าแก่ เพิ่นอยากฮู้อยากเห็นนำ อย่างกินหลายๆ ก็ฮ้องมาแน่แม่ โอ้ บ้านมีคือบ้านมีแปร กันบ่ว่าราคามันก็บ่ถืก มันผิดคู่ผิดบาซั้นติพี่มโน เอา กันจั่งซี้พี่มโน กรรณิกาสิตัดปัญหาให้พี่ คันพี่มโนเอากรรณิกาไปอยู่นำพี่มโนแม่นบ่ เออ กรรณิกาก็บ่แพงดอกพี่มโน 25,000 25,000 แม่น คันพี่มโนอยู่กับนิกานี่ กรรณิกาสิเอา 10,000 พี่มโนว่าจั่งใดพี่ ห่วย คันมาอยู่กับกรรณิกานี่สิเอา 10,000 เอา 10,000 คันกรรณิกาไปเลี้ยงย่านี่ก็ 25,000 ซั้นล่ะพี่มโน เทิงแล้งเทิงท่วม เขาก็จักสิได้ส่ำใด ก็จั่งซั้นล่ะพี่มโน คันมาอยู่นำกรรณิกานี่สิเอา 10,000 เอา 10,000 คันไปเลี้ยงย่าสิเอา 20,000 จั่งซั้น โอ้ยเนาะ อย่าสิเฮ็ดบาปเฮ็ดเวรเปรียบปานนั้นเถาะนะ เอา จะสิเฮ็ดบาปเฮ็ดเวรจั่งใด พี่มโน บอกกรรณิกาก็เสนอ กรรณิกาก็เสนอราคาค่าดองซั้นเด้พี่มโน เจ้านั้นเป็นกำพร้า อ้ายกะเราเป็นกำพร้อย บ่แม่นบ่ ก็จั่งสมพอก่อยจั่งลงไล่ต้มล่ะพี่มโนเอ้ย อย่าสิเอาฮอด 20,000 เถาะล่ะ เอาหม่องอ้ายมี อ้ายเตรียมไว้นี่เถาะล่ะไป เอา พี่มโนว่าจั่งใดติ กรรณิกาหลายปานใดพี่มโน เจ้าก็บอกญาติพี่น้องเจ้าก็แต่งซอยซั้นติ พี่มโนนั่งซาบลาบอยู่น่ะ อย่าสิเอาฮอด 20,000 เถาะล่ะ เอา สัก โอ้ บ่ให้ อยากได้ 20,000 คันฮอด 20,000 แล้วมันสิมีมาแต่ไสให้ เอาเพียงๆ เต็มๆ หม่องพี่มีนี่ต่อไป เอา พี่มโนมีตัวใดพี่มโน เอาจัก 30,000 ซะหน่อยล่ะเนาะ เอา ก็แล้วแต่พี่มโน กรรณิกาก็บ่ว่าดอกพี่ ว่าแต่กรรณิกาได้ไปอยู่กับพี่มโนก็เป็นพ่อแต่ละพี่ ว่าแต่ได้ไปเลี้ยงแม่ย่าแต่ละพี่มโน แสดงว่าได้ไปเลี้ยงแม่ย่า จั่งซั้น ดีใจหลายแม่นบ่ ดีใจหลายไปเลี้ยงแม่ย่าน่ะพี่มโน ถ้าซั่นอ้ายสิกลับเมือบ้านเฮือนซานบอกอีแม่ ฮอดมื้อสันมาดีสิเอาเฒ่าเอาแก่มาสู่ขอมอมน้องเอาเจ้าไปอยู่เฮียง อาแต่จะเตรียมไปเด้อ แม่เขาบักอาด เออ จั่งซั้นพี่มโนก็กลับไปบ้านไปซองไปบอกโคตรทั้งพ่อไปบอกโคตรทั้งแม่เจ้ามาสู่กรรณิกามาสู่มาขอเด้อพี่มโน คันเจ้ามาผู้เดียวจั่งซี้กรรณิกาก็บ่ไว้เนื้อเชื่อใจเจ้าเด้พี่มโน กรรณิกาก็ลูกมีพ่อมีแม่ คันว่าบ่ไว้เนื้อเชื่อใจคือจั่งมีแนวฝากเขาแล้วเนาะ เออ ก็จั่งซั้นล่ะพี่มโน ไปพี่มโนไปบอกญาติพี่น้องไปเด้อพี่มโนไป มันสิค่ำพี่มโน บ่ไว้เนื้อเชื่อใจคือจั่งบองปลาแดกฝากเขาแล้วเนาะ เออ ก็บองปลาแดกน่ะพี่มโน เออ เอาจั่งซั่น พี่มานพไปบอกญาติพี่น้องซะ พี่มานพไป เมื่อนายมานพได้พูดตกลงกับหญิงสาวที่ชื่อกรรณิการ์เช่นนั้นแล้ว จึงได้ตรงแนวออกจากบ้าน สาวกรรณิการ์จึงโบกมือขึ้นบ๊ายบาย กรรณิการ์ อ้ายไปเด้อล่ะเด้อ บ๊ายบาย ปวดอะ มีการบ๊ายบายตั้งอะ ไปซะพี่มานพ โชคดีมีชัยเด้อพี่มานพ จุ๊บจุ๊บ ปุ้นอะ ผู้สาวบ้านอันนี้แม่สังบ่ทันเหตุทันเกมนำเพิ่นแท้เนาะ พ่อใหญ่เนาะ พ่อใหญ่บ่ได้ย่างดู เจ้าสิปวดขา ย่างคืออีพ่อนี่แหละ มันจั่งบ่ปวดแข้งปวดขาเด้อ เออ เมื่อไปถึงผู้เป็นมารดา จึงได้เอ่ยพูดกับผู้เป็นมารดาออกไปว่า แม่เอ้ย แม่ครับ ผมกลับมาแล้วเด้แม่ ไปเล่นใจเล่นสาวไปคราวเดียวแล้วกลับมา มีแนวสิเว้า นางการให้ทาน เอิ้น คือสะพานไปสวรรค์ โอ้ย หวานในทานไปทุกวัน พระจอมธรรมบอกดีที กำจัดความตระหนี่ ไม่ให้มีในกมล ว้าย อานิสงส์นี้เหลือล้น ทำให้คนเป็นเทวดา หลานสารพัน ร้องสารพันเฉย โอ้ย แม่นไผล่ะมาฮ้องเอิ้นอยู่หน้าบ้านนั่นน่ะ แม่นผู้ใด บ่มื่นเบิ่งแน่ตาดิ แม่นไผเนี่ย แม่นไผ เอ้า บัดใดแท้แม่นลูกชายของแม่มาฮอดแต่มื้อเหิงละล่ะ มาแล้วติ ไปเล่นแซ่เล่นสาวมาแล้วบ่ลูก มาแล้วแม่เอ้ย มาฮอดแล้ว มาฮอด มาคือหน้าตาทรงเบิกบานแท้ล่ะ โอ้ย ไปพ้อผู้สาวผู้โจมผู้งามติลูกคำของแม่ บ่เบิกบ่บานจั่งใด บ่ซื่นบ่แย้มจั่งใด อีแม่เดี๋ยวนี้ อันฮู้แล้วไป เจ้าฮู้แล้วล่ะไป ฮู้หยังล่ะ อีแม่เอ้ย ท้าว ฮู้หยังก็เว้าสู่แม่ฟังซั่นตั๊วลูก เดี๋ยวนี้ก็สิได้ลูกไผมานอนร่วมห่วมขะเหนย โอ้ เว้าง่ายๆ ไปพ้อแล้วติ ไปพ้อแล้วติ พ้อผู้สาวติ เห็นแล้ว เห็นผู้สาว มักละติ มักผู้สาวแล้ว จีบกันแล้ว มักแน่ จะแม่นผู้งามซะแม่เอ้ย ผู้สาวบ้านใด คุ้มใด ลูกไผหลานไผล่ะ โอ้ อยากฮู้ว่าติแม่ แม่น ผู้ดีผู้งามส่ำใด โอ้ย หุ่นพี่หรือหุ่นบางล่างจ่อย แม่นผู้ใหญ่ผู้น้อยสวยโก้ส่ำใด ลูกไผ ลูกผู้ใด พ่อชื่อว่าจั่งใด แม่ชื่อว่าจั่งใด โอ้ย ปู่ย่าตายาย เหง้าใด ติ่งใดล่ะ อีแม่ แล้วแม่นรู้จักแต่ชื่อเขา เขาเจ้าสิถามไปหยัง อ่ะ ว่าผู้ดีผู้งาม เอ้า ก็อยาก สูงต่ำ ฮู้ แม่ก็ แล้วแม่นบอกไปแล้ว เจ้าก็สิเห็นคงเขาอยู่บ่ แม่ก็เฒ่าก็แก่แล้ว เกิดมาก่อนแล้ว อัน โอ้ย บ้านน้องหนองม่วง บ้านเล่าอีหมันก็สิเป็นหมู่แม่เบิดตั๊ว ลูกผู้ใดล่ะลูก แม่เอ้ย อันเดียวนี้เจ้าก็จะมาเว้าไปเรื่อยๆ เป็นเสี่ยวกันเกี่ยวกับแม่ใหญ่อ่อนน่ะ ก็เป็นสาวแข่งกันนั่นแหล้ว จีบบ่าวก็จีบแข่งกันเด้ บ่ทันแม่ใหญ่อ่อนดอก เนาะ ปากไวกว่าแม่ เอาจั่งซี้แม่ ลูกสิเว้าสู่ฟังเด้อแม่เอ้ย ว่าจั่งใดล่ะลูก เจ้าน่ะฮู้แต่เพียงชื่อเขาก็เอาตอนนั้น แม่เขาผู้นั้นมีชื่อว่ากรรณิกา เออ ละอีแม่เอ้ย ส่วนบิดามารดานางแต่เฒ่าตายแต่หมดแล้ว นางก็ขาวบ่แพ้แล้ว แต่ผมแดงทั้งหน้าผาก ปากแปะๆ ข้างมาบำหักขำโกอยู่ใน ลูกได้นัดได้เว้า จะไปเจ้าไปขอ แม่เอ้ย นางบ่เอาราคา แล้วแต่เฮาสิหาให้จั่งซั่นละ ลาวบ่เอาฮอดค่าแต่งค่าแปลงได้ อีแม่เจ้าสิว่าจั่งใด ชื่อว่ากรรณิกา อิหยังเกาะ มานพ กรรณิกา ได้ยินแต่ว่ากา กา แม่นอิหยังกาก็ลูก เอ้ กรรณิกา ลูกสาวทพญาสาแขวโวนแหม ฮะ อันนี้ ผู้ใดเกาะ ลูกผู้ใดเกาะเดี๋ยวนี้ ลูกพญาสา พญาสาแขวโว แม่ใหญ่มาซุ่มขี้ถี่นั่นบ่ เฮ้ย เว้าก็เว้าคัก เห็นตาไปก็ข่อย มันตายห่าตายโหงเบิดแล้ว ต้องอันซุ่มขี้ถี่นั่นน่ะ เว้าเรื่องบ้านใดเด้อนี่แม่ เอ้า ก็เว้าบ้านเลี้ยงบ้านเล่าอีหมันนี่แหล้ว คุ้มเลาะวัดคุ้มไต้น่ะ แม่นบ่ เว้าเรื่องบ้านเล่าอีหมันก็แล้วไป ขอร้องอย่าเว้าพื้นบ้านหนองม่วงก็พอ เศร้า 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 มานพเอ้ย อันสาวส่ำเล็กส่ำน้อย ลูกพ่อนั่นลูกแม่นี่ก็มีแต่ผู้ดีๆ งามๆ คือบ่ไปหาเล่น คือไปเล่นอีกรรณิกา อีสาวแก่ข้างบ้านจนคนเอิ้นรัฐบาลนี่ลูกเอ้ย เจ้าก็เป็นบ่าวส่ำน้อยอยู่ ไปเอาเมียอายุแก่กว่ากัน บ่สืบบ่สาวเบิ่งบ่ อีกรรณิกาผู้นี้ นี่ แม่ รับบ่ได้ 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 บ่เห็นดีบ่เห็นงามนำ คันเจ้าอีหลีก็ไปเบิ่งล่องๆ ไปเบิ่งลูกหลานแม่อ่อนแม่ซื่น แม่ใหม่แม่สม เบิ่งแน่เปียงมัด ติ แต่สาวงามๆ สาวสวยๆ สาวส่ำน้อย ฮู้จักขู่ฮู้จักความตั๊ว ภาษาว่าอีกันนิกาเนี่ย เอ้ย ให้ไปเบิ่งยามมีบุญมีงาน พุ้นไปหากินเหล้ากินเบียร์กับผู้สอนย้อนผู้ชาย นั่น คันมื้อใดมีดนตรีแห่กับหมอลำซิ่งพุ้น มันวี่เสียอยู่หน้าเดิ่นหน้าฮ้านพุ้น เต้าดีเต้าดี ให้ผมถามได้แม่ แล้วเป็นหยังเจ้าคือสิบ่มักบ่ฮักแท้ มันเป็นหยัง ค่อยๆ เอา มันบ่ถืกลักษณะ โบราณ มันบ่ถืกหม่องใด เอ้ย เพิ่นได้ว่าหญิงกินจิกเกนกินจิกหน้าผมแดงทางหน้าผาก เพิ่นว่าหญิงแบบนี้หญิงม้างแม่ผัว หญิงม้างศาสนา เบิ่งมันไปเบิ่งมันมาเป็น มันถกขาอย่างสกลกส้นล้น ถกขาบัดกว้างกว้าง ตีนมันขวางธรณี ลูกแม่เอ้ย เพิ่นว่าหญิงอปียสาวมานอนซ้อน อุ่นนำบ่โดนซ้อนซะดิ เบิ่งมันเว้ามันจ๋าได้เป็นหยัง บ่มีคะ บ่มีขา บ่มีจะ บ่มีจ๋า เว้าแล้วเสียงสับจึกสับจึก ปานคนบ่มีการศึกษา แม่บ่มักคันอีนี่ เซา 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 ก็ห่างว่าละ เฒ่าโบราณใหญ่เอ้ย เนาะ เจ้าก็ได้ แล้วแม่นให้ข่อยเอาผู้นี้นั่น เจ้าบ่มักนำ แม่บ่มักแนวมัน แม่บ่มักแนวมัน แนวขี้ถี่ สิให้ไปหาผู้อื่นจั่งใด๋ แม่ เขียวดูแม่แย่มาซุ่มขี้ถี่เนี่ย ก็จั่งว่า ไปจำศีลนำกัน มันยืมแม่ไปทาน มันน่ะมันบ่ขึ้นจนมันตายคา ก็จั่งว่าผมมักผู้นี้ อีแม่เอ้ย ผมฮักหม่องนี้ เจ้าจะสามารถขัดใจของข่อยเจ้าอีแม่ คิดเห็นลูก ไปหาใหม่ อกหัวใจข่อยแน่ เรื่องความดี ชั่วร้ายอย่าไปเว้าคาดการณ์ ข้าแต่เว้าเรื่องโบราณ โบราณอยู่หั่น หาลางเทื่อ เสื้อโบราณมันกะบานประไทยกะมีได้อีแม่ คันหาลางเทื่อมันดี มันฮ้าย หาเทื่อมันฮ้ายแล้วมันดีทีหลัง มันสิบอกถืก แต่ผู้ใดกะแม่นหมดนั่นล่ะ ผู้เฒ่าผู้แก่เพิ่นบอกมาว่าจั่งซั่นเด้ อีแม่ ให้ข่อยเอาซะ เอาผู้นี้ล่ะแม่ บัดนี้ ละ ให้ข่อยเอาแล้ว มันก็แล้ว ส่วนตัวอีแม่ ดาดไทย ฟังคำไขดอกเปิดปอง ว่าแม่นตาของเจ้าของ แม่นบ่มองดอกเบิ่งได้ ฟังแล้วหากเข้าใจดอกแม่เอ้ย ละเหลือใจเด้อ ผู้มาเป็นคันลูกไผ มีนามชื่อกันนิกา ส่วนบิดามารดานาง ได้เท้าตายดอกไปแล้วละ นางกะสวยอยู่หั่นแล้ว แต่ผมแดงทางหน้าผาก ปากแปรๆ ค้างบำบำ ลดคำโกดอกอยู่ในละ เศร้าซาเด้อ ลูกแม่เอ้ย แม่สิขอดอกบอกไว้ หาเอาไม้สนอคำ ย่านมันทำการงาน สิบ่พอดอกเบาย้อนละ โบราณสอนดอกเตียนต้าน ไผผมแดงทางหน้าผาก ลูกแม่เอ้ย เพิ่นว่าหญิงแบบนี้ คันหญิงม้างศาสนาละ อีกทั้งจิกดอกกินนา บ่เป็นยายาขันห่วม ลูกแม่เอ้ย ละมันบ่บอก บ่ฟังความผิด อย่ารีดดอกหีดบาด อย่าเอาท่อนว่าแม่ของละ เพิ่นยังว่าอันสันสาดคันไม่ออ ผู้ใดว่าเอาสารเบียน ลูกแม่เอ้ย ปลูกเฮียนความหัวโพน ปวกสีดอน คันเจาะเพิ่นละ ไม้เหตุเฟืน เขาให้เอาไม้แห้ง ลูกผัดแยง เอาไม้เปียก เปียกใส่ไฟดอกเบิ่งดู ทางสิไหม้เจ้าอย่าฝันลูกแม่เอ้ย ละ โอ้ย อันที่หวังดอกน้ำจาน บ่ควรแก่บุญชะโลง สัวสิเอาไพศาล ไปลองลงกับผิดเป้าโอละ อันคนกินนั้นแม่นข้าว อย่าเอาดินมา ดอกเขียวมุม มานพเอ้ย ผู้อาบน้ำกับเกียกตม ผู้ใดกายสะอาดเกลี้ยง อดลองเว้าเบิ่งก่อนเด้อละ มานพเอ้ย เพิ่นห้ามฮ่วมกับคนบ้า อย่าตาตอบกับคนเมา อย่าสะเอาคนแมวมาแอ่วกินดอกปลาย่าง สิเดินทางต้องดูเท้า สิเอาเมียต้องดูลาง ลูกแม่เอ้ย สิดูนางต้องเบิ่ง สิดูช้างต้องเบิ่งหาง สิดูนางต้องเบิ่งแม่ ดูคนเฒ่าคนแก่ ดูศีลทานหว่านไว้ จั่งถึงหม่องดอกปองไม้ละ บางคนเป็นคันผู้หลาย ใหญ่กะใหญ่บ่กินเบ็ด จานสุนทรดอกทองเพชร เพิ่นได้เขียนคันเอาไว้ละ ไม้กะมีดอกไม้น้อย ไม้สาวเอ้ย ดอกไม้ลูบคืบตูดลูบกับศอกนั้น อันใดสั้นดอกเลี้ยงยาวเนี่ยละ เศร้าสาเด้อ เศร้าสาเด้อ แม่ขอห้ามก่อนถอดเท้า อย่าฟ้าวด่วนเอาไว้หลายละ เอาเมียผิดคิดจนโตตาย ภาคขยายโบราณเว้า คำว่าเอาบ่แม่นเอา โอ้ย ดอกเล่นๆ ฮอดสามเวรกะถิ่มยา ลูกแม่เอ้ย น้อยลูกเกิดขึ้นมา ชั่วปานใดจะต้องหมน ทนคำป้อยผู้ใฝ่เมียเนี่ยละ โบราณว่าคนดอกหน้าเนื้อ ใจเสือคงกะเหลือคบ แม่เรียนจบไปพอแฮง จั่งได้แปลงดอกคำตานเออละ เสือโบราณ ลองดูหน้า เสือมารดา ลองดอกเบิ่งแน่ มานพเอ้ย คันลูกเสือดอกคำแม่ บ่มีทางสิตำต้อย จงฟังถ้อยละ ว่าแม่สอนนั่นละเด้อ ลูกแม่เอ้ย ละโอ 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 โอ้ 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 โอ้ย นอ ก็คือยังแม่ห้ามนั่นล่ะลูกหล่าเอ้ย เพิ่นโบราณเพิ่นก็ยังว่านั่นเด้ สิเดินทางต้องดูเท้า สิเอาเมียต้องดูลาง สิดูช้างต้องดูหาง สิดูนางต้องดูแม่ ดูฮอดคนเฒ่าคนแก่ ดูศีลทานหว่านไว้ จั่งถึงหม่องดอกปงควร โบราณเพิ่นว่าหญิงใดกินจิกหน้าผมแดงทางหน้าผาก ลูกแม่เอ้ย หญิงแบบนี้เป็นหญิงมั่งศาสนา หญิงย่างแม่ผัวตัวลูกหล่า สิเอามันเฮ็ดหยัง ไปเล่นใหม่ ไปเอาใหม่ ไปบอกเขาซะว่าบ่เอาแล้ว ว่าแม่บ่มัก ไป เฒ่าห่าเอ้ย ว่านั่นว่าเจ้าสมหวนสมควรสิหาเอาลูกเอาเมียมาเลี้ยงแม่โดยเด้บักแหล่ โอ้ บักหล่าพะนา บาดเสียวแท้ๆ สิมาห้ามบ่ให้เอาจั่งใด เอาเฒ่าตาบอด อ้าว ข้อยด่า มันเป็นตาเอาก็จั่งตาเอา ลูกบ้านเมี่ยงเพิ่นบ่อึดบ่อยาก ผู้ดีๆ งามๆ เปียงบ่เอา เปียงจักเอาอีกันนิกาอีนี้ อีแม่บ่มักนี่ ซั่นเด้ โดนนี่ ลูกพ่อใหญ่บุญทันก็คือบ่เบิ่งแม่ ลูกแม่ใหญ่อ่อนมื้อนี้ก็คือบ่ไปเบิ่ง ลูกพ่อใหญ่แสวงร้านค้า ลาวใหญ่ๆ คือบ่ไปจีบ ได้เป็นลูกเขยคนรวยตัว เขาเจ้าก็มีคู่มี นี่ยังไปใส่อีกันนิกาน่ะ เบิ่งแน่ปิงล่ะ เบิ่งมันไปมันมา เบิ่งมันเว้าได้เป็นหยัง เว้านักเลงคือหยัง ตัวแม่บ่มัก แม่บ่มัก จะเอามาเป็นหลาน จะมาเป็นลูกไผแม่ มามักมันก็มักไผมักมัน มันสิเอาค่าดองเท่าใดก็ ผมมักผู้นี้ ให้ผมเอาผู้นี้ มันก็แล้วซั่นตัว คันเอาผู้นี้มันสิเป็นหยังอีแม่ ก็ยังว่ากูบ่มัก กูบ่มัก อ๋อ คันว่าเราลูกหลานผู้อื่นนั่นแต่งค่าดองเป็น 400,000 500,000 กูก็สิโสขายหน้าไปแต่ง คันลูกผู้อื่นนั่น คันลูกเฒ่าสา เฒ่ามา ซุ่มขี้ถี่นี่ บาดเดี๋ยวก็เสียใจนะจ๊ะ บ่เอา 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 เฒ่าบ่กำพอดีเอ้ย มาจังมาบอดน้ำตาซ้อนหูเจ้านั่นก็ได้ เว้าหยังบ่ฟังหน้าฟังหลัง มีแต่ปับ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  เอา ก็ยังว่าบ่มัก บ่มัก มาโนบให้เสียแม่ แม่นั่นเกิดก่อนเห็นฟ้าโดนเด้ลูกหลา คันลูกเชื่อพ่อเชื่อแม่นี่ ผีสิบ่แก่ลงหม้อนรกเด้มาโนบ มันสิแก่ไปไส แก่ลงกรุงเทพฯ เขาก็ได้นึ่งกินเอง ลองเบิ่งซะแล้ว คันพ่อแม่บ่ฟังความลูกความเต้า ลองเบิ่ง เป็นหยังล่ะบัดนี้ จะได้นึ่งข้าวกินเอง มีแล้วล่ะว่าหนองม่วงเนี่ยต้องมีแท้ล่ะ ยกมือขึ้นให้ใส่ผู้ใดเนี่ย เบิดผีบนั่งอยู่นี่แม่นเบิดอยู่กรุงเทพฯ เจ้านั่นเชื่อแต่คำโบราณ ซ่าอีหยังเพิ่นเว้าแนวใดเพิ่นก็ว่า นั่งอยู่นี่มีตั้งแต่สอนลูกสอนหลานเอ้ย คำโบราณเพิ่นว่าน้อยดองแดง แอวกิ่วแมงขี้นูนเด้อล่ะ ขี้นูนบ้าสิมีแอว ย่างขี้ลาก็ว่าน้อยดองแดง แอวกิ่วแม่เป้ง ว่าจังซี่ก็บ่ปากหยำดอกเว้ย เอาเสียโบราณมันดีลูกหลานเอ้ย สมัยใหม่ สมัยใหม่ สมัยใหม่มันบ่ดีดอกเด้ลูกหลานเอ้ย บ่ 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 จะเป็นบ้าหลายลูก เสียคำแม่น่ะลูก แม่นบ่ให้เอา ข้อยก็สิเอาผู้นี้ เจ้าบ่เอานำข้อย เจ้าตายอยู่เฮือนนี่แหละ เฒ่าตาบอด เศร้า เศร้า เศร้าโลด ว่าจัง โบราณ ว่าแต่แม่โบราณ ว่าแต่คำกะโบราณ สองคำกะโบราณ ตั้งแต่กี้ความเว้าแต่เขาสิเคารพมารดามานบเอ้ย มาฮอดมื้อนี้ลืมคำสัญญา ถิ่มเหมิดโลดบ่อายชาวบ้าน ลูกแม่เอ้ย ย้อนเกิดนั้นแม่จังฮู้ เจ้าเกิดรุ่นบ่เห็นดอก แม่นี่บอดแต่ตา ส่วนปัญญาแม่แจ่มแจ้ง แท่งฮู้เหตุผล ให้เชื่อแม่แหน่ แม่เลี้ยงมาพาใหญ่น่ะลูกหลา ลูกบ่ฟังความพ่อความแม่ ผีสิแก่ลงหม้อนรกคือเจ้าว่านั่นนี่ลูก เศร้า อันเสียผู้เฒ่าผู้แก่นั่นหากินบ่อิ่มปากดอก ซุมื้อนี่เจ้าจะสมาบ่หลาย ฮู้จักบ่ สมัยแต่กี้มันแม่น แต่ว่าซุมื้อนี่ผู้เฒ่ามีเงินร้อย เด็กน้อยมีเงินพัน ลูกๆ หลานๆ ใหม่มานี่เขามีเงินล้านเด้ อยู่ซื่อๆ โลดนะ มันสิดีเองดอก แกสะปาก แกสะเว้าแนวใดข้อยสิเฮ็ดเอง อยู่ซื่อๆ นั่งตายอยู่เฮือนนี่ เปียงตาบ่มืนน่ะ บ่เห็นหุงอะน่ะ แม่สิอยู่ซื่อๆ คือแขวดั้งเทิงนี่ล่ะ แต่ให้แม่ไปดิ้นรนไปหาหยิบยืมเงินคน อย่าปากอย่า เอาค่าดองไปแต่งอีอันนี้นะ แม่บ่ยางบ่ยอมหยัง เสียง แล้วบ่มัก บ่มัก บ่มัก ก็ยังว่า สาธุแม่ ผู้ข้าได้กนิกานี่แม่ อันได้อีหลีเนาะแม่อ่อนเนาะ ก็สิย้อยกนิกาย่องคว้ามึงมื่นตาผาบผาบเบิ่งหญ้านี่ ก็สมาเครียดแฮงแท้ เมื่อนายมานพได้พูดว่ามารดาของตนแบบไม่พอใจเช่นนั้นแล้ว จึงตรงแนวไปที่บ้านของหญิงสาวที่ชื่อว่ากนิกา เมื่อไปถึง เอามาคือหัว แล้วจึงพูดกับกนิกาไปว่า โอ้ย กนิกาเอ้ย กาเอ้ย กา หลา อ้ายสมาอักสมาอุงแท้ โอ้ อันสมาอุกสมาอังแท้ อันแม่นเป็นจังซี่ เฮาคือสิมีวาสนาได้อยู่ร่วมกันดอกหล่ากนิกาเอ้ย เฒ่าตาบอดอยู่เฮือนบ่มักนำ กะยังว่า กะยังว่า ฮะ โอ้ย เจียงกระไดเนาะ โอ้ ไม่ เปลี่ยนไมค์โลดแน่ อันพี่มานพไปเว้าให้แม่ฟังว่าแม่บ่ฮักบ่มักกนิกาว่าติพี่ พี่ไปเว้าท่าใดให้แม่ลาวฟัง ลาวจังค่อยว่ากนิกาบ่มัก ลาวคือจ่มคักจ่มแน่แท้พี่ บัดนี้ หิ กนิกาฮู้ดอกความจริงของอ้ายเพียง นึกว่าเป็นนั้นคราวดี กลับมาเป็นดอกคราวร้าย ความหมายมันหนักพายเพียง ตอนนี้มายาลีดอกสีพีจึงออกตา ทำเป็นเศษน้ำตา เอาน้ำลายเติมไป ใส่ใหญ่เก้าดอกเป่าผมนะฮะ ออกอุบายขายให้เขาโต้มวมความเครียดไว้ในใจ ญาติทั้งหลายไปใกล้เห็นออกดีน้ำหากได้ใส่คนนี้ เมียเขาตาบ่ดีบ่จีวันคงตายมวยนะ นอนในโรงตึกอย่างที่ เมื่อพระตาเสียทีทำเป็นคนนั้นหลอกล่อ ให้ใส่สู้ได้หัวใจ พอว่าแล้วนางจึงทำท่าให้ อะไรจมนั้นฟุ่มฟาย เช็ดน้ำตาด้วยมือขวา ป้ายน้ำลายด้วยมือซ้าย นางจึงว่ากูมาเหลือน้อใจเดีย เหลือแห่งการนี้กาสร้างกฐินแห่ก็บ่ได้แห่ มาเจ้าบ้านเปิ้นแม่ บ่ได้เฮ็ดบ่ได้สร้าง สร้างมาได้ว่าแห่ไป จังแม่นน้อเสียดายหาย เหลือแห่งการนี้กาสร้างกฐินแห่งก็บ่ได้แห่ บัดเจ้าบ้านเปิ้นแม่ บ่ได้เฮ็ดบ่ได้สร้าง สร้างมาได้ว่าแห่ไป ถ้าหากน้องนี้บ่ได้กับคุณพี่ต้องตายโหง ใจพระสงฆ์อยากของมูลจังเพิ่งบนพระอวนอาย เสียดายแห่งพรอยากตายให้สิ้นซาก อันแนวอยากบ่ได้จิลา อันแนวหิวบ่ได้เจียว เดี๋ยวแห่งอานั้นปากคอย ผู้บ่าวมีตั้งเป็นร้อย น้องบ่เชื่อนั้นใจไผ น้องเชื่อใจพี่มานพ แต่พบกันในวันนั้น เหลือแห่งหัน เหลือแห่งหาว เหลือแห่งนางนั้นคอยรอนั้นบ่พอน้ำออกบ่ รอเท่าไหนก็เกิดรอ โอ้น้ออ้ายมาสั่งเป็นเนี่ย ถ้าหากน้องนี้เว้นจากคุณพี่นั้นเป็นเพีย บ่เชื่อใจก็ลองตีน้องสิแทงคอตาย ให้เท่ามรณะเมียนเนี่ย ไผมาเวียนน้องบ่เว้า ไผมาขอน้องบ่เอา ไผมาเว้าน้องบ่เจียว หลากแต่พี่นั้นคนเดียว หากชาตินี้บ่ได้อ้าย ก็ตายถิ่มให้สวงใจ เนี่ย จังว่าคนเอ้ยคน คนมักกันแล้วบ่ได้ ผู้เสียดายฮอดหมองนางนะ คิดเห็นเขาอดีตหลัง ยามเฮาคุยนั้นปากตาอันโลดหวานจ้อย อยู่วางของ อยู่วางของเด้อ รอมื้อนั้นสิจันจ่อ รอมื้อแต่งสิมาเถิง คือสิสุขนั้นเลิงเลิงอยู่ต่อมาบัดคมจ้อย เหลือใจเด้ เหลือใจบุญโตน้อย เหลือแฮงเหลือนั้นน้ำห้อย ลูกชายน้อยของเพิ่นนะ เดินก็ได้ต่อเดิน วิ่งก็ได้ต่อวิ่งนะ แนวขาดสารแล่นบ่ทัน ฟ้าเอ้ยหนอ ฟ้าฮ้องจาน เหลือแฮงมันอยากมีผัว ผัวว่าหลวงคำที่เข้าตัว รถไฟตัวพัดดันดิน จั่งแม่นเปลี่ยนน้ำเสียน จั่งแม่นเปลี่ยนนั้นน้ำเสียละ เป็นน้ำเวน เป็นน้ำสะอาด บุญบ่ขาดได้รวม ได้เพียงเว้านั้นปากดอม นี่ละเนาะ เพิ่นว่าญานั้นบ่พร้อม ลูกไผป่วยก็เลยง่อย เห็นแต่ห้อยก็ดีใจ บาดพบโตพัดโดนคอน อ่อนสอนเอ อ่อนสอนศีลเจ้าของหาย ตายสะดีสิหายสวง เมื่อเจอทุกข์ยังใหญ่หลวงนะ คืนอยู่ไปจะต้องบ้า อุลาเอาว่าเก้าหมองนะ คันหากพี่บ่ได้น้อง น้องขอลาอำลาตาย อยู่นี่นี่ถ้าเด้อสาย อย่าทุกข์จนอย่าหุนหอน คืนนี้ตอนกินแลงแล้ว ถ้าฟังเสียงนั้นแซวแซว พวกชาวบ้านที่บอกข่าว ว่าหญิงสาวพาลักเบ้าฆ่าตัวตาย เอามีดจ้ำเนี่ยแทงเขาระหว่างคอ ระหว่างคอเนี่ย เว้าให้ฟังเพียงย่อๆ มายาเลศของหญิงโกง เอวังปวงเศร้าพัก อย่าปวดหัวดอกพองไอ จบประใสแต่เพียงนี้ กันนี้กาดอกไม้ป่า ทำท่าทรงเช็ดน้ำตา หาวิธีหลอกสู้ให้ตายย้อน ว่าเรื่องก่อนนั้นดอกนาเนี่ย พี่ชายนี่ โอ้ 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 น้อง พี่มโนเป้ย คันหากพี่บ่เอาน้อง น้องขอเล่าอำลาตาย อยู่ดีๆ ซะเด้อ ไส้อย่าถูกจนอย่าหุนหอน คืนนี้ตอนกินแลงแล้ว ถ้าฟังเสียงแซวๆ คนสิเว้าบอกข่าว ว่าหญิงสาวพาลักเบ้าฆ่าตัวตาย เอามีดจ้ำแทงเข้าระหว่างคอ คันบ่เชื่อก็ลองเบิ่งก็ได้ อ้ายมโนบ ว่าคนนี้กาสิกล้าเฮ็ดกล้าทำบ่ พี่มโนบ กันนิกา กันนิกาจ๋า ว่าจั่งใดพี่มโนบ โอ้ย เก้าสิตาย 10 สิตาย จะจดแทงข้อกาย บ้านเมืองเพิ่นได้ซาเถาะ ล่ะเอ้ย เดี๋ยวนี้นั่นเจ้าก็คืออ้าย ใจอ้ายก็คือใจเจ้า คันบ่ได้ฮัก คันฮักแล้วบ่ได้อยู่ซ้อนนอนร่วมอยู่บ่เป็น เอาจั่งซี้ซะเนาะล่ะเนาะ เอาจั่งใดเนาะพี่มโนบเอ้ย อย่าไปหัวซาเถาะ อันเฒ่าย่าตาบอด บ่หัวซาจั่งใด ตากันนิกา มาจั่งซี้แล้วก็บ่มักบ่ฮักกันนิกาดอกพี่มโนบเอ้ย สิกันนิกามาอยู่มันทุกข์หัวจิตหัวใจหยังพี่มโนบ คือเดี๋ยวนี้อยู่นำกันไปนั่นบ่โดนแล้วก็ตายหนีจากเฮาดอก เราบ่เห็นหุงดอก แม่นเฮาสิเฮ็ดอีหยังอีหยังก็ตามแต่ แต่ว่าลาวนั่นบ่พร้อมนำอีหลี เอาจั่งซี้ซะ เอาจั่งใดพี่มโนบ คันแม่ย่าเจ้า คันแม่เจ้าบ่พร้อม เจ้าสิคิดว่าจั่งใดพี่มโนบ คันแม่นเอากันนิกาไปอยู่นำ มันก็ โอ้ย มันก็ทุกข์หัวใจ หัวตับหัวใจตอนนั้นน่ะพี่มโนบเอ้ย มันก็ค่อยมีปองแก้อยู่ดอก แต่ว่ามื้อนี้อ้ายบ่ขึ้นเมือบ้านเฮือนซานหาอีแม่ อ้ายสินอนอยู่เฮือนเจ้านี่ล่ะล่ะ อ้ายนอนอยู่นอกก็ได้ดอกเนาะ กันนิกาเนาะ เจ้า บ่ขึ้นไปดอก ก็มาหา เว้าหาว่าไปทั่วทีปทั่วแดน แต่พี่มานพ ท่านเอากันสิมานอนกับกนิกาได้จังใดพี่ บ่ได้นอนนำ ก็จะว่านอนคนละหม่อง นอนนำกัน เอ้า คนละบ่อนซั่น แปลว่าแม่เจ้าเว้า เจ้าบ่ฟังแม่ เอาแต่เฮาสิเป็นกันว่าซั่นติ พี่มานพ บ่ได้เชื่อผู้เฒ่าดอก เอาแต่มันสิเป็นจังใด ขอข้ามเดินประเพณีฮีตเค้าโบราณเฒ่าสั่งสอน แม่นจังใดจังใด คันบ่ได้นอนนำผู้สาวมื้อนี้ อ้ายบ่มาบ้านคักๆ ได้กันแล้ว สู้กันแล้ว จั่งค่อยเมือบ้าน ลาวสิเว้าว่าจังใด มันแม่นบ่ล่ะ เฒ่าตาบอดนั่นน่ะ พี่มานพเอ้ย คันแม่นพี่มานพมาอยู่กนิกา แม่ย่าแม่เจ้าก็หาเลี้ยงใส่กนิกานี่ แล้วแต่ใจสิ แล้วแต่ใจเจ้าเด้อพี่มานพ กนิกาก็บ่ว่าหยังดอก พี่มานพ ลาวก็อาจสิบ่ดีตอนกก บั้นปลายลาวก็อาจสิใจดีแหละแหม ผู้เฒ่าผู้แก่เพิ่นสิเว้าไว้เฮ็ดหยัง ก็อยู่นำกันไป กินนำกันไป มันก็สินำกัน ฮักกันไปดอก ว่าจังซี่แม่นบ่แม่ใหญ่ แม่นบ่แม่ใหญ่อ่อน โอ้ย ไปถามคนผิดแล้วล่ะ กนิกาเอ้ย ว่าจังใดพี่มานพ อันจังซั่นเนาะล่ะ ได้ยินเพิ่นเว้าเพิ่นจาบ่ คันพี่ว่า เอา พี่มานพว่าจังซั่น กนิกา เอา ก็ส่วนพอใจล่ะพี่มานพเอ้ย สิมาขอมื้อใดจั่งค่อยหาวันมื้อ เนี่ย ให้ถือตามคำเฒ่าโบราณเฮาเพิ่นสอนสั่งซั่นเด้พี่ ก็จังว่าอ้ายบ่เมีย เจ้าบ่เมีย ติ โอ้ย คันเจ้าบ่เมียก็แล้วแต่เจ้าดอกพี่มานพ ตายไว้นกเอี้ยงโมง ตายหงนกอีจู้ สู้แล้วจั่งแต่งดอง นางเอ้ย เจ้าสิว่าจังใด เอาจังซั่นบ่ เอาจังซั่น เอาไปตามใจพี่มานพซั่นน่ะ พี่มานพ เอา คันพี่มานพอยากอยู่กับกนิกา กนิกาก็บ่ว่าหยังดอกพี่ สินอนอยู่คนละหม่องคนละบ่อน ดอก ก็แล้วแต่พี่มานพ เดี๋ยวนี้สิชวนอ้ายเขาไปนอนล่ะแม่นบ่ แม่ใหญ่อ่อนว่าสินอนนอก นอนนอกซะติ เขาไปลอยๆ เบิ่งบ่หั่นแม่อ่อนเอ้ย ปูเอาหมอนเฮียงกันช่องลองโยม สินอนนอกได้จังใด แสดงว่าเตรียมการไว้แต่โดนแล้ว สาวบ้านหนองม่วงเนี่ย โส ตหามาณโว ในเมื่อนายมานพหนุ่มได้ตกลงกับหญิงสาวที่ชื่อกนิกาเช่นนั้นแล้ว ตัดสินใจเข้าร่วมกันในฉันสามีและภรรยา ได้เมียละข่อยบัดทีนี้ ฮ่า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  คือสาวบ้านหนองม่วงจะได้มาเว้าง่าย แต่หาตื่มอีกซะบ่เหรอ ตื่นรุ่งเช้าของวันใหม่ นายมานพจึงรีบพากนิกากลับสู่บ้านของตน ต่างคนต่างก็ทำหน้าที่ ส่วนกนิกาก็ทำหน้าที่ภรรยาที่ดีเลี้ยงดูมารดาของนายมานพไป ส่วนนายมานพก็ตื่นเช้ามาก็ออกไปหาทำงานตามกิจของตนที่ทำตลอดมา ขอให้กนิกาดูแลย่าอยู่ที่บ้าน ก็มีในกาละบัดนั้นแล บัดนี้ละมาแล้วเด้อดอกพี่น้อง จังว่ามาดอกอีกแล้วละสามโตอีแม่ใหญ่ โอ้ย แม่นสิหักดอกโพธิ์ไม้ มาตีไว้กะบ่ฟังละ โอ้ย บอกว่าดังอีกแล้ว ดาราเก่าดอกบทเด็ด โพดว่าสั่งจานทองเพชร นายให้คืนดอกไว้ให้ละ ตายละเด้อ อียายเฒ่าต้องหนีตาย โอ้ย อย่างเต็มที่ โอ้ย ฉันสวมบทเมียตุลนีเอ้ย บ่มีคำสิปากเว้า ได้ทั้งเศร้าดอกตึมเหงาโอละ เหลือใจเด้ เหลือใจเด้ ว่าแม่นผีดอกเปรตเป่า ออกจากเหล่าโลกา ก็ยังมาดอกแผงฤทธิ์ละ เพื่อหนในคนหัวละ ตอนนี้ยายได้มองมัว โอ้ย ตอนนี้ยายได้มองมัว ปวดหรือไทยอีกครั้งหนึ่ง โอ้ อ้ย บ่ขาดคิด คิดบ่เถิง ได้ลำเพิง ได้นั่งโอ โอตอกคอยได้คิดดูละ ซื่อว่าแนวข้าวบูดหมู่ บ่มีหม่อมสิเป็นลาง ว่าแม่นมันหนีหาย พระเต้าโง่ดอกขึ้นโค้งละ ว่าแม่นวีดดงแล้ว กะยังเคย ป่าน้ำเพียง โอ้ย ว่าแม่นวีดโพ้นดอกต้นแต่ พัดเตอพอดอกคุ้มครองละ เหลือใจเด้ ดอกพี่น้อง ย่านกองวัดถืกมากัด เนื่องจากสมภารวัด บ่เบิ่งแยงดอกเทียนเฝ้า พอถึงคราวกินเพลแล้ว จั่งโง่มากินอีกเทื่อหนึ่ง โอ้ย ในตอนนี้ โอ้ย ลูกสิฟังดอกความเมีย ขึ้นขี้คอเมียเลี้ยง เฮียนสิฮ้อนดอกดังไฟ นี่ล่ะ นี่ล่ะ โน้ย นี่ล่ะ น้อง เพิ่นว่าอันที่ดี นั่นบ่ได้ บ่ดีไทย บ่ดีดอม เลยสิพร้อมใจตาย ในไรเด้ปานกินงวน ส่วนสิพังละคราวนี้ หัวบ่ดี โอ้ย เจ้าของป่วย พ่อใหญ่แม่ใหญ่เอ้ย เทื่อนั้นควายยำกล้วย ละคราวนี้ต้องยำมอน เนี่ยล่ะ โอ้ย เหลือแฮงว่าสิเลี้ยงมอน ไว้ถ้าทำดอกแพใหม่ เลยมีอันเป็นไป บ่ได้กินฮอดดักแด้ละ จั่งแม่นกำได้นำแย่ละเลย สิแปรปานปีกบางเด้อโน้ย โอ้ย อันว่าแพดอกผืนบาง บ่หวังเด้อว่าสิมัน ละคือผ้าผู้เพิ่นนางเออละ บักโจกบินแล้วแม่นผ้า มีกะตากะง่วงหัก หนักหัวใจปานโดนหินละ มาทับเต็งดอกคอไว้ละ ว่าแล้วยายก็เลยให้จมคนเดียวอยู่ในมอน โลดเป็นตาอ่อนซ้อน สงสารตัวคันตำต่อย น้ำตาย้อยอังระทุมเนี่ยละ กามเวียนเอ้ย จากปานไหนจังสิมอม ได้สูดกินดอกหอมเฮย ไหมสาวเลยดอกแพเผิน โลดทางไกลดอกไม้น้อย จังแม่นไผส่งตัวข่อยลงมา ดอกใจสาดเสียนอุบาท มีตั้งแต่ดอกเหลืองอยู่ มันแสนเอาเมื่อละ อ้างกะใจนั่นละเด้อ ละเด้อโยม โอ้ โอ้ นอ หนีนำกันมาแล้วแม่ใหญ่เอ้ย ข้อยละปากบ่ได้ เว้าบ่ได้ แม่ใหญ่อ่อนเอ้ย เอาไผ่มาอยู่บ้านย่ากับลูกไผ่ปาน มีห้าเจ็ดฝูง มันแม่นคำ เอากันมา สู้กันมา ปากก็บ่ได้ แม่ใหญ่เอ้ย มันก็นำกันมาเด้ ซุมื้อนี้มันแล่นนำกัน มันแล่นง่ายเนาะ พุ้น มันยกวิดีโอคอลหากัน มันนัดกันอยู่รีสอร์ทนั่นรีสอร์ทนี่ เจ้าของก็เป็นผู้ชาย บัดทีนี้มันก็เว้าบ่ได้แล้ว เขาก็เป็นแม่ญิง เขาก็สิทางฮ้องเอาติล่ะแม่ใหญ่ แต่ว่าก็ดีมันอยู่ดอก มันบ่ได้ฮ้องค่าดองเอานำอีอันนี้ แต่ว่าเอามาเป็นลูกไผ่ก็ โอ้ย ข้อยบ่อยากเว้า บ่อยากว่า ตื่นก็ตื่นสวยๆ เด้แม่ใหญ่เอ้ย ลุกขึ้นมา มีตั้งแต่งแต่โต แต่งแต่โต แล้วเบิ่งย่างกายไป มีน้ำหอมกุ้มๆ อยู่ นึ่งข้าวนึ่งน้ำก็นึ่งแข็งแข็ง เฮ็ดแนวกินก็พอปานเอาตีนเฮ็ด ยังว่า มื้อนี้ลูกชายข้อยไปนา แต่ว่าปากบ่ได้เนาะแม่ใหญ่เนาะ เฮาเฒ่าแล้วเนาะ ตาก็บ่เห็นหุง อาศัยเขา จั่งใดก็สิอดทนสู้เอา มื้อนี้ลูกชายบ่อยู่ ไปเฮ็ดไร่เฮ็ดนา อันนี้ก็เกือบ 4 โมง พระใกล้ตีกลองเพลแล้ว หิวข้าว เบาหวานข้อยก็แฮงขึ้น อีลูกไผ่มันไปไสน้อ เอิ้นใส่กรรณิกาเบิ่งก่อนนะ กรรณิกา ไปไสล่ะ ตื่นแล้วไป ย่าหิวข้าวแล้วเด้เดี๋ยวนี้ เอายาก่อนอาหาร ยาเบาหวานให้ย่ากินแหน่ หาข้าวมาให้ย่ากินแหน่ ย่าหิวข้าวแล้วล่ะ เหี่ยผุดออกเม็ดเท่านิ้วโป้เนี่ยนาง หาข้าวให้ย่ากินแหน่ ป๊าด เสียแม่ย่าข่อยติอีแม่ ว่างั้นข่อยก็ไปเฮ็ดไร่เฮ็ดนากับผัวข่อย เสียมาเอิ้นวอนวอนอยู่ มาหาเอิ้นหากรรณิกานะ เป็นแม่ย่า แม่นหยัง ว่าจั่งใดแม่ย่า เอา ไสล่ะ แนวอยู่แนวกินไสล่ะ เอา อันข้าเข้าไปไส ใกล้พระสิเพลแล้ว ย่าหิวข้าวแล้ว ยาก่อนอาหาร ยาเบาหวาน ย่าก็บ่ได้กิน หามาให้ย่ากินแหน่ หิวข้าวแล้วล่ะ ปาดโธ่ ตะกี้เจ้าคือซังข่อยสิตายแม่ย่า บัดนี้เจ้าอยากให้กรรณิกา อยากให้หาข้าวหาน้ำให้เจ้ากินว่าติแม่ย่า อ้าว จั่งซั่นเจ้าคือบ่นึ่งสะแตกเอาโลดแม่ย่าดูเนี่ย อ้าว เจ้าสิมาบอกกรรณิกานึ่งให้กินหยังพี่ เอากรรณิกา ว่าจั่งใดแม่ย่า เอาจั่งเว้า คือจั่งเว้าจั่งซั่นล่ะลูก เอา แม่ก็เฒ่าก็แก่แล้ว ย่าก็เฒ่าแก่แล้ว ก็อาศัยลูก อาศัยลูกชายลูกไผ่ซั่นตั๋ว คือว่านึ่งสะแตกเองบ่เป็นจั่งซั่น โอ้ย เฒ่า จ้า เฒ่าก็สร้างหัวปอดแล้ว ไปบอกมันอยากเฒ่า เจ้าซังข่อยสิตายพุ้นติแม่ย่า เจ้าซังลูกสะใภ้แม่ย่า เจ้าสิมีมาเสนอหน้า ให้ลูกสะใภ้นึ่งข้าวให้กินอยู่ซั่นติแม่ย่า อ้าว ซังบ่ซังแม่ก็ยินยอมให้เจ้ามาอยู่แล้ว เจ้ามาอยู่นี่เจ้าเพียงค่อยมาขึ้นบักโกบักโม มาขึ้นอันนั่นอันนี้ มาเว้าบ่ม่วนแท้ เว้ากับผู้หลักผู้ใหญ่ เป็นลูกไผ่แนวใดเดี๋ยวนี้ มาเป็นลูกไผ่ เฮือสิมาเป็นแม่คนเดี๋ยวนี้ กรรณิกา ก็มาเว้าจั่งซั่น ว่ากรรณิกาจั่งซั่นติ กรรณิกาเชียนตั้งแต่พี่มโนบากรรณิกา เอาเมียบ่ถืกว่าจั่งซั่น กรรณิกาเชียนตั้งแต่มันมีเสนอหน้ามาหาลูกให้ลูกไปเลี้ยงจนกรรณิกาบ่เห็นชอบเด้อพี่มโน เอา คือมาเว้า คือมาว่าจั่งซั่น มาเป็นลูกไผ่คน มาเป็นอันนั้นคน คือมาเว้าใหญ่ส่งเว้าบ่อันนั้นแท้ เอาแล้วผู้ใดล่ะบอกสูหอบเสียหอบ ไม่รู้ละผู้ชายกูนั่นน่ะฮะ กะซังแม่ย่า เจ้าอยากกินเจ้าหาเองเลย เจ้าหาเฮ็ดกินเองเลย กรรณิกาบ่เกี่ยวดอกแม่ย่า ย่าตาบอดบอด ตาบอดกะซัง ผู้ใดบอกมันอยากตาบอด เจ้าอยากตาบอด เจ้าก็เฮ็ดอยู่เฮ็ดกินเอาโลดแม่ เจ้าจะมาหาลูกหาเต้าแม่ย่าเอ้ย เออ มึงบ่หาให้กูกินกะซัง กะซัง กูสิไปกินบ้านแม่ยายอ่อนพุ้น กะซัง เจ้าไปบอกลูกชายเจ้านึ่งให้กินเด้อพี่มโนอ่อน เจ้าไปบอกลูกชายเจ้า โอ้ย นึ่งกินเด้อแม่ย่าเอ้ย ข่อยหลงปากหลงคำ เป็นมื้อเป็นเวลา แต่งแต่ตนแต่โต ไปหาเล่นแต่โบกแต่ไพ่ เฮ็ดหยังก็บ่ทันบ้านทันเมืองเพิ่น มันไม่เป็นเมียคนจั่งใด เป็นแม่บ้านคนจั่งใด ก็บ่เฮ็ดโตจั่งซี้ละกรรณิกา เออ ปาดโต เจ้าสิมาขึ้นเสียงกับข่อยติแม่ย่า เจ้าสิมาบังคับลูกสะใภ้นึ่งข้าวให้เจ้ากินติแม่ย่า เอ้า มาเป็นลูกสะใภ้เขา มาเป็นเมียลูกชายเขาก็ต้องทำโต ก็ต้องรับใช้แม่ผัว เซา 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 ซ้ำโตแบบเจ้า ข่อยบ่เอาเป็นเด็ดขาด อย่ามาฮ้องกากๆ อยู่นี่นะ กำปั้นกูบ่ได้บอดคือตาเด้อ ภาษาเกิดเมื่อวานนี่เด้อ มาเว้าดิ อย่าฮ้องกำปั้นกำปั้น เตะก้านคอเอาดูตาบอดๆ สิ กรรณิกาก็บ่ย้านนี่พิมพ์ อย่ามาจุดกระโพกไล่กูได้อีลูก นั่นเห็นบ่น่ะ พ่อผู้ใหญ่บ้านมันจุดกระโพกไล่แล้วเห็นบ่ มึงอยากพ้อกำปั้นสารคามบ่ ฮะ ฮะ กูบ่เก่ง กูบ่กล้าอยู่นี่เด้อ นี่บ้าน กะซัง หนองม่วง หนองม่วงนี่เด้อ กะซัง กรรณิกากะซัง กูไปโลด ไป กันไปก็ได้ กรรณิกา บ่มีความสุขน่ะ บ่เงิดบ่งอ มึงลงจากเฮียนกูเมื่อใดกูสิแต่งเมียใหม่ให้ลูกชายกูบ่อึดบ่อยาก ไปโลด ไปโลด อีกรรณิกาบอด มึงไปฮอดไสมึงก็ไปโลด กรรณิกาบ่เกี่ยวเป็นเด็ดขาด เมื่อแม่ตุลินีได้โต้เถียงกับลูกสะใภ้แล้วจึงไม่สนใจ นางก็นั่งอยู่ด้วยความเดียวดายก็มีนักกาลครั้งนั้น แม่ใหญ่เอ้ย ตั้งแต่กรรณิกามาอยู่กับแม่ย่า ก็บ่มีความสุขจักเทื่อ แม่ย่าหาเลี้ยงใส่ว่ากรรณิกาจั่งซั้นจั่งซี้ บ่เอาละ มื้อนี้โอกาสดีไปไฮ่ไปนา สิได้ปรึกษา ได้วางแผนกับพี่มานพมึงกะนะ พอว่าแล้วนางกนิกากับนายมานพอยู่ท่งนาเด้ บัดนี้อีแม่ บัดนี้นี่ กนิกาอยู่เฮือนเนาะ เอาไหม กนิกาอยู่เฮือน กนิกาสิหาสิ่งของมาสิ่งกระจัดกระจาย ให้ผัวกลับมา ผัวว่าแม่ย่าเป็นคนเฮ็ด เอาละ เพราะว่าแล้วนางกนิกาก็หาสิ่งของมาทิ้งกระจัดกระจายเต็มบ้านตามนอกคานและในครัว เวลาผัวกลับมาจะหาว่านินทา จะหาว่าย่าเป็นคนทำ จะเป็นกรรมก็ช่างมัน ขอตัวฉันได้ทำลาย แม่นายของสามีมานพก็ดีใจแล้ว เมื่อนางทำแล้วนางก็ที่จะรายงานต่อสามีต่อไป ก็มีนาการละครั้งนั้น บัดนี้เขาย้อนกล่าวถึงนายมานพอีกครั้งหนึ่ง เมื่อออกจากบ้านของตนไปทำงานเป็นกิจวัตรตลอดมา ตกตอนค่ำก็รีบกลับสู่บ้านเหมือนเคย คันอยู่มา ณ วันหนึ่งนั้น เมื่อนายมานพกลับถึงบ้านของตน ได้มองเห็นสิ่งของ ถ้วยโถโอจาน เสื้อผ้าอาภรณ์กระจัดกระจายตามบ้านของตน จึงด้วยความโมโห จึงตวาดเสียงแข็งใส่ผู้เป็นศรีภรรยาออกไปว่า ได้แม่เจ้าเป็นบ้าสำหรับกนิกาเอ้ย ให้อยู่บ้านอยู่เฮือนเป็นหยังจังบ่ค่อยเมี้ยนเฮือนเมี้ยนซาน เป็นหยังจังถิ่มสิ่งถิ่มของ กระจัดกระจายแต่เมี้ยนเตรียมซานจังซี่ เป็นหยังจังบ่เก็บบ่เมี้ยนแน่ เจ้าเป็นบ้าบ่ กนิกา ปะโถ พี่มานพ เจ้ากลับขึ้นมาแต่ไฮ่แต่นาแม่นบ่ แม่น เจ้ามาเห็นสิ่งเห็นของกะติกระจายเต็มเฮือน ตามนอกซานและในเฮือน เจ้ามาว่ากนิกาเป็นผู้เฮ็ดผู้ทำ เจ้าบ่มีหูมีตาติพี่มานพ เอา เฮือนเฮามันมีจักคน เอาเว้าอยู่เดี๋ยวนี้เจ้าบ่ได้เฮ็ดติล่ะ โอ้ย ก็บ่ได้เฮ็ดดอก จะด่าคนผิดไปซั่นดอกพี่มานพ คันว่าจังซั่นอ้ายก็ด่าคนผิดเท่านั้นตั๋ว คันเว้าว่าจังซั่นน่ะ เจ้าก็ด่าคนผิดซั่นแล้ว กนิกาอยู่เฮือนอยู่ซานพี่ บ่ได้เฮ็ด กนิกาสิเว้าสู่ฟังพี่มานพ คันเจ้าบ่ได้เฮ็ดให้อ้ายถามแน่ ถามว่าจังใดพี่มานพ แม่นไผเป็นผู้เฮ็ดก็ซั่นล่ะ เฮือนเฮาก็มีแต่เจ้ากับย่าเท่านั้นตั๋ว เจ้ามาถามกนิกา กนิกาว่าบ่ได้เฮ็ด เจ้าก็ถามแม่ย่าเจ้าที่ตาบอดนั่งมึบๆ อยู่น่ะพี่มานพ โอ้ เว้าอยู่ บ่มีมื้อบ่มีเว็น นั่งเคี้ยวหมาก นั่งตะหมากปกปกปกอยู่เบิดมื้อเบิดค่ำน่ะพี่มานพ โอ้ กนิกาเก็บของเมี้ยน เก็บ พุ้นน่ะ เมี้ยน ฟังเสียงตำหมากจกๆ เจ้าก็ถามมึงตาบอดๆ นั่นพี่มานพ เฮ็ดนำหมดมื้อหมดเว็นก็บ่แล้วว่าติ เอาไปเก็บไว้แล้ว ย่ากะซาออกมาอีกว่าติ จับซาแต่พี่มานพเอ้ย จับพ้อแนวใดก็จับ เป็นปานนั้น โยมที่สู่ไว้ลือแล้ว เว้ามากนิกาอยู่นำบ่ได้ดอก พี่มานพเป็นไห้เป็นหื้นปานนี้พี่มานพ เอ้ย ไอ้จะมาตื่นเอา ตื่นเอา มาเด้อขวัญเอ้ย พระพุทธพระธรรมเอ้ย มาซอยพระสงฆ์เด้อ บ่ตื่นแต่แม่ออกว่าหลวงพ่อก็ตื่นน้อยพ่อเนาะ มันจังเป็นแท้ พุ้นล่ะกนิกาเจ้าเห็นบ่ นั่งเคี้ยวหมากเซย โอ้ยเนาะ เอา เจ้าลอง นั่งอยู่หั่นล่ะ อาจสิถามลาวลองเบิ่ง เจ้าก็ลองถามแม่เจ้าเบิ่ง ลาวได้เฮ็ดบ่พี่มานพ สำหรับกนิกาบ่ได้เฮ็ดแล้วล่ะพี่มานพ แม่ แม่ อีแม่ มาฮ้องแฮงแท้ลูกหลา แม่ก็นั่งเคี้ยวหมากอยู่หน้าบ้านนี่ล่ะ มาฮ้องส่งตกอกตกใจแท้ มาแล้วติคำ บ่มาจังใด เออ อดสะว่าซะแน่ โอ้ย เนาะ จะแม่นจูดได้จูดเอา แม่เอ้ย บ่แม่นเจ้าเป็นบ้าติ เจ้าเป็นหยังจังมาขึ้นพร้อมวันพระ ขึ้นพร้อมวันศีลแต่ยี่แม่ แต่แม่นหยังจังคอยบ่มื่นหูมื่นตาเบิ่งของซาซ่ายาหยางอยู่เฮือนอยู่ซานเนี่ย เจ้าเก็บได้จังใด เจ้าเฮ็ดออกมาถิ่มมาวางไว้จังใด ข้อยฮู้จักอยู่ดอก ตั้งแต่ข้อยไปเว้าไปเจ้ากนิกานั่น เจ้าบ่มักนำข้อย อ้าว มันแม่นหยังล่ะแม่ บ่รู้เรื่องบ่รู้ราวนำเด้มานพ แม่สิเป็นบ้า แม่สิเมาหมากเมาพลูจังใด แม่นหยังเดี๋ยวเนี่ย แม่นแม่ไปสร้างความเดือดร้อนให้ผู้ใดล่ะลูกหลา บ่แม่นจังใดอีแม่ เจ้าสิไปสร้างความเดือดร้อนจังใด เดี๋ยวนี้นั่นน่ะ กนิกานั่นบอกว่าเขาเก็บเมี้ยนหมดมื้อหมดเว็นจนว่าค่ำ จักว่าสิ่งจักว่าของถ้วยชามน้ำมะกอนเจ้าเก็บซาซ่ายาหยาง เจ้าสั่งลูกสะใภ้เป็นหยังจังเฮ็ดได้จังซี่อีแม่ มานพ มานพฟังก่อน มานพฟังก่อน แม่นี่ตาบอดๆ เด้ลูกหลา แม่สิไปเห็นหงเห็นหน ไปเก็บไหปลาแดก เก็บข้าวเก็บของ มาทิ้งมาขว้างให้บ้านเมืองมันสกปรกจั่งใด ก็คนตาดีนั่นตั๊วเป็นคนเฮ็ดนั่น แม่นั่งเคี้ยวหมากอยู่นี่ ก็มีแต่เมียเจ้านั่นล่ะ บ่แม่นดอก เป็นคนเก็บข้าวเก็บของมาทุบ ทุบถ้วย ทุบหม้อ ทุบไหปลาแดกปลาร้า เอาไม้เอาหมอน เอาเสื่อเอาผ้ามาขีดใส่เฮือน แม่บ่ได้เฮ็ดลูก ให้แม่ตายโลด แม่บ่ได้เฮ็ดอีหลีหั่นล่ะลูกหลาน เจ้าบ่ต้องมาแก้โตดอกแม่ กนิกาเขาว่าเขาเมี้ยนนำ เขาบ่ทัน เขาว่าเจ้านี่แหละเป็นคนเฮ็ดแหละ เฒ่าตาบอด แม่บ่ได้เฮ็ดดอกลูก สิเชื่อเมียเจ้าหรือสิเชื่อแม่ก็จำเป็น แม่บ่เห็นแนวใด สิขว้างโยนจั่งใดได้ มโนไปบุญมันตาแจ้งสันตั๊วเนาะ จั่งค่อยแม่น แม่ขอเว้าอย่างแปลนๆ แม่บ่เห็นบ่ฮู้ ได้ยินแท้ตั้งแต่เสียงนั่นล่ะ มื้อเช้านี่มันมาขึ้นเสียงใส่แม่ แม่ก็เลยสั่งสอนมัน มันบ่พออกพอใจ มันก็แล่นเข้าเทิงเฮือน จักเสียงถ้วยเสียงบ่วง จักเสียงหม้อแหกแตกกระโปะ สะสุสะซ้าย แม่ก็บ่สนใจลูก แม่บ่ได้เฮ็ดดอก นี่ บัดนี้ละอ่อนสอนเด้ บักหอยไข่ ไง ผักตบดอกอันทา สิหามาดอกซอยแก่ กะเลยอ้างตั้งแต่ไง เมื่อละแม่ย่าเอ้ย กราบลูกไผ โอ้ย จากไผแต่งนอกแปลงปัน บ่มีวันสิกลมเกลียว ละของงามดอกกันได้ละ ว่าแล้วยายกะเลยให้ โอ้ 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 ย้อนเสียใจ โอ้ย ถืกลูกด่าเมีย โอ้ย เพิ่งตั้งแต่ดอกน้ำตา บ่มีวันสิซอยแก่ กะเลยบาดดอกตึมมองละ เสื้อว่าแนวหน่วยบากคอ ฝาดแท้นอหน่วยบากโกดิบ อันเงิน 10 กับเงินแสน โพดทางไกลดอกกันเยินละ เดินเอ้ย เดินดอกกาฟ้าวไกลกัน โอ้ย ฟ้าวเอ้ย คนละพีบ คืบตูดรูปกับศอกนาน อันใดสั่นให้เจ้าหอมละ เหลือใจเด้อ เหลือใจเด้อ ลูกชายแม่ ได้เห็นพร้อมกับเมียสั่งบ่ต้องเติก เลยเกิดศึกว่าจา ได้ด่ากันหลังงมบาดเนื้อละ สงสารโตย เป็นคนเฒ่า ตาบ่ดีคือดอกฝูงเขา มีน้ำซ้ำกัดถึกยอง โอ้ย คิดต่อลูกของเจ้าของ มันก็พอดอกซ้ำนี่ ได้เมียแล้วพัดเสือเมีย เมื่อละ โอ้ย นี่ละเนาะ โบราณว่า เห็นตอนไข่ดีกว่าเนื้อ เห็นไข่เมียดีกว่านาง เห็นหมวกวางที่ควายนอน ดีกว่าหนองนอกฟ้องปง หากมาลง โอ้ย กว่ามาบาน โบราณจาว่าผิดคาย มานพเอ้ย ลูกแม่เอ้ย เมาหยดลืมอันความตาย เมากายลืมดอกแก้เฒ่า โบราณเว้าเอ้ยพะเดียง เมาเมียลืมดอกแม่เลี้ยง เพิ่งสิพบประสบเหตุ เวรอีหยังดอกนอกู ถืกกูเข็นดอกน้ำจีละ ลูกไผเมียมันหาเลี้ยง เปียงหัวใจ โอ้ เปียงหัวใจ โอ้ย เครียดให้เยอะ พ่อแม่เอ๋ย ในตอนนี้ เพิ่งตั้งแต่ดอกน้ำตา บ่มีวันสิเหือดแห้ง ยามแล้งดอกเหือดไห้ละ ได้ยินลูกไห้แล้วก็ไห้ ลูกชายกูบ่ดูขาด ปานแทง ปานสอนแทงดอกตำใจ ได้กล่าววอนสะออนโอละ ว่าโอ้นอ เจ้าผู้คำเพียงคน บ่เคยฟังดอกคำสอน มีแต่ไห้แล้วก็คู ละมานพเอ๋ย ตาเจ้าของมีดู กะบ่ดู หูมีอยู่ดอกคบพร้อม บ่ยอมสิ่งดอกเบิ่งเล่มละ ลูกแม่เอ๋ย สั่งมาสัวเอาแท้ เห็นทางแม่เจ้าเป็นมา เมาตัณหาแล้วลืมคุณ บ่เทิดทูนมารดายองละ ให้ลูกต้องให้ถึงเอา อย่าซ้ำมาหาเมา เอาความฮ้ายป้อนใส่แม่ละ อย่าสะเมียแต่เว้าแก่ เมียสิตายน้อดอกหัน คิดดีแล้วละ ให้อีดูนั่นละเด้อ ลูกชายเอ้ย โอ้ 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 นอ มานพเอ้ย ลูกของแม่ ให้ลูกต้องให้ถึงเอา อย่าสามารถแต่หาเมา เอาความร้ายไปใส่แม่หลาย มานพเอ้ย คิดคักๆ เบิ่งแน่ อย่าสะมีตั้งแต่หายหมายหลายแต่ฝ่ายเดียว แม่นั่นคนตาบอดเด้อท้าว แม่สิเอาตาใสไปหาเก็บข้าวเก็บถ้วยเก็บบ่วงมาสะสุสะไส้ สีกหมอนสีกเสื่อสีกผ้า ให้บ้านมันโหกสกปรก เจ้าคือเป็นคนใหญ่แล้ว เจ้าคือบ่คิดแหน่ท้าว เฮ็ดบาปแม่หลาย ในครั้งนี้แม่บ่เก็บดอก แม่สิให้ลูกไผนั่นล่ะเป็นคนเก็บนั่นน่ะลูกหลา เอาละ แม่โยมพ่อโยมแม่เอ้ย หลังจากนายมานพด่ากับแม่ตุลนี เอาจังซั่นบัดนี้นี่ นางกนิกากะสิชวนพี่มานพช่วงนี้กะช่วงไฮ่ช่วงนา ไปเฮ็ดข้าวเฮ็ดน้ำบ้า โอกาสดีเนาะ กนิกาอยู่กับแม่ย่าก็บ่สนุกสุขสำบาย แม่ใหญ่เอ้ย แฮงอยู่ไปก็แฮงถูกอับทับท่วงในหัวจิตหัวใจของกนิกา เอาละ เพราะว่ากนิกาแม่ย่าซังกนิกาคักคักเด้แม่ใหญ่ ซังจันฮอดกระดูกเข้าหม้อ ซังจันมาเถียงกนิกาว่ากนิกาอีผมแดงจินจิกแดงทั้งหน้าผาก ปากแปะๆ ข้างบำบำขำโกอยู่ในปะนะ กนิกาบ่ยอม บ่ยอม กนิกาก็ต้องหาวิธีอีกวิธีหนึ่ง เอาละ กนิกาบ่ยอมเป็นเด็ดขาด พี่มานพมาแต่นาไปเนาะ พี่มานพไปขึ้นมา อันน่าเด้อ กนิกาสิมีแนวบอกแนวสอนพี่มานพเอ้ย บัดทีนี้กนิกาเป็นไง ย่ากนิกาบ่ยอมคือกัน เพราะว่าแม่ย่าก็ขึ้นเสียงกับกนิกาจังซั่นจังซี่ ตีว่ากนิกาผมแดง ตีว่ากนิกาปากแปร ตีว่ากนิกาเป็นคนขี้คร้าน ตีสุนแฮวแม่ย่าแม่ใหญ่ จังซี่ล่ะ กนิกาก็เลยเจ็บความเครียด ความในใจ บ่มื้อใดมื้อหนึ่งก็สิเว้า ปรึกษากับพี่มานพเบิ่งอยู่ดอก ว่าสิเอาแบบใดกับแม่ย่า แม่ย่าก็มาคือซังกนิกาคักแท้ เฮ็ดให้กินแซ่บปานใดลาวก็ว่าบ่กิน จางปานใดลาวก็ว่าเค็ม เค็มปานใดก็ว่าจาง เอาละ มื้อนี้โอกาสดี กนิกาสิชวนพี่มานพไปไฮ่ไปนาเบิ่งกันนา ไปไฮ่ไปนา ก็เลยสิเอิ้นเขาฮับพี่มานพเบิ่งกันนา พี่มานพ เอาพี่มานพ ไมค์เจ้าคือหอนแท้ฮะเนี่ย มันเป็นนำเคียงเด้ สามหม้อเมา พี่มานพ กนิกาว่าจั่งซี้ พี่มานพ มาจั่งใดล่ะ กนิกาว่าสิถามพี่มานพว่าพี่มานพฮักมักกนิกาบ่ซั่นดอกพี่ นี่จะแม่นถามเขาไปทั่วเนาะเจ้าของ เอ้า ก็สิถามไปบ่ทั่วจั่งใดเนาะ ก็ถามจากจิตจากใจแท้ๆ ตั๊วพี่มานพ คันพี่มานพฮักกนิกาก็จั่งซี้เด้พี่มานพเอ้ย เอาจั่งใดนะ กนิกาเป็นมื้อนี้ก็เป็นโอกาสดีนาทีทอง กนิกาว่าสิชวนพี่มานพไปไฮ่ไปนาซั่นดอก ไปก็ไปตั๊ว เจ้าแต่งแล้วบ่ อาหารการอยู่การกิน โอ้ นั่นล่ะ กนิกาก็แต่งเรียบร้อยแล้วพี่มานพเอ้ย คันแม่นอยู่เฮือนกนิกาสองคนเฮาก็เว้าบ่ถนัดเนาะพี่มานพเนาะ อ๋อ สิไปนาจั่งสิเว้าถนัด เออ ไปหานาเฮาสองต่อสอง เฮาจั่งค่อยสิเว้าถนัดซั่นดอกพี่มานพ เอา บัดนี้มาฮอดไฮ่ฮอดนาแล้วล่ะ ลองเว้า มาฮอดมาฮอดนาพี่มานพเอ้ย จั่งซี้ดอก กนิกามาคิดหน้ามาคิดหลังว่าคันกนิกามีแม่ย่าก็บ่มีต้องกนิกา คันมีกนิกาก็บ่ต้องมีแม่ย่า เอาจั่งซี้พี่มานพ กนิกาว่า เอาจั่งใดจั่งว่าจั่งซั่น แสดงว่าอยู่นำกันบ่ได้ติล่ะ อยู่นำกันบ่ได้ คันมีกนิกาก็บ่มีแม่ย่า คันมีแม่ย่าบ่มีกนิกา ซั่นเด้พี่ เอาจั่งซี้พี่มานพ สิเฮ็ดจั่งใด เอาว่าเบิ่ง พี่มานพฮักกนิกาบ่ ฮักล่ะเนาะ ฮักหมดทุกคนล่ะ โอ้ ฮักเบิดทุกคน เบิดหัวจิตหัวใจซั่นดอกพี่ ตั้งแต่ว่า ว่า มอบให้ผู้เดียว กำลังเว้าอยู่นี่ล่ะ ฮักหลายกว่าหมู่ เอาจั่งซี้พี่มานพเอ้ย คันพี่มานพฮักกนิกาเนาะ ว่าจั่งใดล่ะ กนิกาก็สิมีแผนบอกพี่มานพ คันพี่มานพฮักกนิกาอยู่นั่นเนาะ เอาว่ามาตรงๆ โลดล่ะ ให้พี่มานพฆ่าแม่ย่า ฆ่าแม่เจ้าตายซะพี่มานพ เอา ถ้าจั่งว่าจั่งซั่นเนาะ เอา ก็ฆ่าตายซั่นตั๊ว คันบ่ตายมันสิแล้วเด้อ คันแม่ย่ากับลูกใภ้มาอยู่จั่งซี้มันก็สิบ่ถืกกันอยู่จั่งซี้ดอกพี่มานพ คักๆ นี่แหละว่าติ เอา ฆ่าคักๆ กันแล้วพี่มานพ อยู่นำกันไปบ่ได้ดอกว่าติ มันฆ่าง่ายกว่าฆ่าปูฆ่าปลาตั๊วพี่มานพ ฆ่าผู้เฒ่าซื่อๆ เนาะ ซั่นก็ฟังพี่สิตัดสินใจสู่ฟังเด้อล่ะเด้อ เอา เจ้าตัดสิน เจ้าไว้กนิกาวางแผนติพี่มานพ บัดนี้เป็นจั่งใดน้อพี่น้อง ผู้ฟังเรื่องนิทานหลัง โอ้ยเด้อน้อ แม่นได้ฟังกนิกา เอ้ย เสนอกันหรือบ่ แม่เอ้ย นางเสนอเพียงขอตายอย่างเดียวบ่เอิ้น ลานางเอ้ย คันให้ฆ่าผู้อื่น กะสิไคอยู่บ้าง กะสิไคดอกอยู่บ้าง ทางแก้จั่งแม่นหลาย จั่งแม่นอกโคตรไห้ จักสิเฮ็ดจั่งใดดี แสนเต็มเที่ยงประมาณ อ่านบ่เห็นกันต้องห่วง ตอนนี้มานะว่าผู้ผัวแพงนั่งกอดเขา โอ้ยเด้อน้อง แม่ใหญ่เอ้ย นับมื้อหนักบ่มีเบา ได้แต่นั่งอึมครึมหน้า เลยสิบ่าเยี่ยมเดินดี เต็มที่เด้อ ออกหานี่ พอปานว่าเสียจิต แม่ใหญ่เอ้ย ไปเมืองเม็ด ซ้ำก็ไปเมืองเม็ด อ่านบ่เห็นกันต้องมอง ได้แต่ต้องแล้วก็ยัง เมิดเพชรคำแล้วก็เคียม โอ้ยน้องแม่ใหญ่เอ้ย ระหว่างแม่กับเมีย ระหว่างแม่กับเมียตัดสินใจอันบ่ได้ โอ้ยเมียแม่ล้วนแต่มอง แม่น้องเอ้ย จั่งแม่นยากเอากะดอ จัก สิเฮ็ดดอกแนวใด ตัดสินใจเอาไว้ทั้งสองทาง คันฮักหอมทั้งสองกำ คันสิจำใจฆ่า มารดาตนนั้นกะย้านคนซ้ำ โอ้ย คนสิว่ากันเป็นหมา ฮักเมียหลายกะฮักแม่ คนสิแย่ดอกใส่กาวยันเนี่ย คันสิปาเมียนั้น โอ้ย ก็คือฮักดอกเขาหลาย ตายโคตรตาย ตายคักคัก บอกว่าตายบ่มีฟื้น เลยจดจืนปากจดลม เลยจดลมปากจดแหลก แยกบ่ไหวจมบ่ขึ้น โอ้แนวให้ดอกพันหลวง แม่เอ้ย หัวใจวันยกกว้าง กว้าง จักสิห่วงเนาะทางใดเด้อ แสนเจ็บที่อกหัวใจ สิโทษไผกันเหลือน้อง สิเลือกไผดีน้อง สิเอาไผดีน้อง ทั้งสองกำบ่ฮู้เรื่อง แม่อ่อนเอ้ย โอ้ยน้อแม่ งวกทางซ้ายกะแม่นเมีย งวกทางขวาเป็นแม่เลี้ยง ย้านคนเยียงดอกใส่ใหญ่ ตัดสินใจกะบ่ได้ จักสิเฮ็ดจั่งใดดี โอ้ยน้อแม่ตัดสินใจ เอาไว้ทางนอกสองกำ คณะสาทั้งสองฝ่าย แม่กะบ่ให้ตาย เมียกะบ่ให้หนี แม่กะบ่ให้ตาย คณะสาดอกลาเพียงบ่เพียงหอน แต่อย่างใด ลังน้อง โอ้ย น้อง อันนี้กะเอ้ย อดเอาน้องหล่า อดเอา อีกจักหน่อยแล้วก็ตายหนีจากเฮาดอก แม่ย่านั่นน่ะ พี่นั่นฮักแพงทั้งสองกำ เอาไว้ทั้งสองฝ่ายนั่นล่ะ ย่าก็บ่ให้ตาย เจ้าก็บ่ให้หนี อยู่นำกันนี่ล่ะ กนิกาเอ้ย บ่ได้กนิกา คันเจ้าเฮ็ดจั่งซั้นบ่ได้ คันเฮ็ดจั่งซั้นกนิกาบ่ยอม บ่ยอม พี่มานพ คันเจ้าบ่ฆ่ามารดาตาย ข้อยสิตาว นี่ บ่าวไทไกลเพิ่นสิท่า บ่าวไทไกลเพิ่นสิคอย ชาติข้อยปาผัวบ่มีลูกน้อย ข้อยก็ซ้ำเป็นสาว มาสั่ง ผิวกะขาวอยู่คือเดิม บ่ด่างดำจักหมอง ลองดูแม่ มีเมียซ้อนกับเมียหนีอยู่กับแม่ โอ้ อันใดดีแท้ๆ รับรองข้อยต้องหนี หนีกะกะละ พี่มานพ คันเจ้าบ่ฆ่าแม่ย่าเจ้านั่นน่ะ พี่มานพ เว้าอยู่เดี๋ยวนี้แม่นจั่งใดก็ให้น้องไล่ฆ่าโสตายอย่างเดียว ฆ่าอย่างเดียว พี่มานพ ฆ่าและฆ่า คันว่าซั่นเจ้าสิไปเอาผัวใหม่ว่าติ เอ้ย จั่งซั้นแล้ว ชาติข้อยปาผัวก็ซ้ำเป็นลูกน้อย ผิวกะขาวอยู่คือเดิม บ่ด่างดำจักหมอง พี่มานพ กนิกาว่าจั่งซี้ พี่มานพ เจ้าสิฆ่าเป็นหรือสิฆ่าตาย ฆ่าแม่ย่าเจ้านั่น พี่มานพ หล่าเอ้ย กนิกา ว่าจั่งใด พี่มานพ เอาจั่งซี้ เออ เอา ว่ามาพี่ เออ คันแม่นเจ้าสิให้ฆ่า เทวดาก็สินำล่ะไป โอ้ ว่าแต่ให้กนิกาแนะนำวิธีว่าสิฆ่าตนเจ้าให้บอกทาง บอกอ้ายมาโลดว่าสิฆ่าแบบใด ฆ่าคนมันจั่งสิบ่ติดคุกติดตาราง เว้ามา โอ้ ตกลงแล้ว ตกลงแล้ว เจ้าสิฆ่าอยู่ว่าติ เออ เจ้าสิ พี่มานพเอ้ย ฆ่าคนซื่อๆ เจ้าก็มีหัวจิตปัญญาปูเนาะ พี่มานพ เอ้า ก็บ่เคยฆ่าเนาะ อันบอกมา เจ้าบ่เคยฆ่าประกัน เจ้าวางแผนให้อยู่นั่นนี่ เอาล่ะ จักสมบอกมา พี่มานพ กนิกาสิวางแผน พี่มานพเอ้ย เอาว่ามา หนึ่ง สอง สาม มาจั่ง จั่งซี้ เฮียนเขาก็เฮียนเฮาก็มีงัวมีเจียนแม่นบ่ มีล่ะเนาะ เจ้าก็ตั๋วว่ามีพี่น้องอยู่ทางบ้านด่านไปแดนจากกันมาหลายปี บ่เคยไปเยี่ยมจักเทื่อ สิพาแม่ สิพาไปเยี่ยมญาติพี่น้อง บัดทีนี้งัวเฮาก็มี เจียนเฮาก็มีแม่นบ่ พอลาวตกลงปลงใจว่าลาวสิไปเยี่ยมไปยามพี่น้องแล้ว เจ้าก็โจมลาวขึ้นเทิงเจียน ก็แต่ก็ห่อหมากห่อพลูห่อขนมข้าวต้ม เจ้าก็เอาขึ้นรถไปนำเจียนนำพี่มานพ พอไปฮอดกลางโคกกลางป่าแม่นบ่พี่ เออ ซ้ำบ่ทันค่ำเนี่ย เวลา 4 โมง 5 โมงส่ำนี่พี่มานพ เจ้าก็ไปจอดเจียนอยู่กลางโคกกลางป่า เจ้าก็ทำท่าไปหนักไปเยี่ยวไปขี้ไปเบาไป โอ้ แล้วแต่ของเจ้าพี่มานพ พอไปฮอดกลางคุกกลางป่า เจ้าก็เข้าป่าไปตนพี่มานพ อ๋อ นี่แหละว่าติ เฮ็ดแบบนี้แหละว่าติ บัดนี้เฮ็ดจั่งใดต่อบัดนี้ เจ้าก็ตีโคกตีไม้มา เจ้าก็หาไม้พี่มานพ จักไม้จักท่อแขนเจียนๆ เด้อ เจ้าจะเอาใหญ่ เพียงว่ามือเจ้ากำบ่ได้ ไม้เจียนๆ ก็มา คู่เล่าอยู่ปนเจียนก็เปลี่ยนเสียงเป็นคือโจร เอาเฮ็ดเสียงคือโจร เจ้าเปลี่ยนเสียงเป็นบ่ พี่มานพ เสียง คือโจร เฮ็ดจั่งใดเสียงคือโจร อ้ายคือบ่เคยเห็นโจร เอา จักเทื่อ ก็เปลี่ยนจั่งใดก็แล้วแต่เจ้า เดี๋ยวว่าแต่มันคือโจรพี่มานพ พอมาใกล้จะฮ้องใส่ฟาด เพราะมันก็มับหมาตัวนั้น เดี๋ยว พี่มานพ สิให้เลียนแบบเสียงโจร คนบ่เคยเห็นโจรสิเฮ็ดทำจั่งใดได้ เจ้าก็ฮ้องโอกโอกากากไปแต่ตัวพี่มานพ อันเขาเฮ็ดจั่งซี่แม่นบ่ ว่าจั่งใดพี่มานพ ถามแม่ยายอ่อน พอแต่มาฮอด พอแต่ย่างมาฮอดปั๊บ ค้ำแอวจึ๊กเลยแม่นบ่ โอ้ย แม่นแอวบ่ก่อนนี่ มันค้ำแอวตั้งแต่หนุมานน่ะตัวพี่มานพ โอ้ย โจรนั่นได้เฮ็ดจั่งซั่นพี่ มันก็บ่มีแอวนะ หม่องนี้มันจิ้วก็หมู่ก็ค้ำโลดแล้วเว้ย อันกนิกา ว่าจั่งใด ว่าพี่ มาฮอดปั๊บ เนียดค้อนขึ้น หัวเราะก่อนได้บ่ เอาก็หัวเราะ เราะก่อนฮ้อง เอิกเอิก ว่าสิจั่งใดใจ วางสิได้บ่ จั่งซั่นน่ะพี่มานพ เสียงโจร มานี่เว้าต่อแม่นบ่ เอาก็เว้าต่อ หยุด ไปตัวเจ้าก็ หยุด วางสิติ อีกนิกา ว่าจั่งสิบ่ ว้าย แต่มาตกลงกนิกา ข่อยบอกเจ้าฆ่าแม่เจ้าเนี่ยมาว่าซื่อข่อยซั่นติ โอ้ย พี่มานพ สมมุติก็สมมุติ จะมาสมมุติใกล้ปานนี้ พี่สมมุติใส่นี่ หยุด ยายแก่ แม่นบ่ นั่นน่ะ พี่มานพ มึง คือแล้ว จะไปไหน ทำไมมึงจังมาขวางทางโจร ได้ พี่มานพ รู้ไหมว่าสถานที่นี้เป็นสถานที่ของโจร วันนี้เป็นวันตายของมึงอีกนิกา ปาดโทมาลงกนิกาอีกแล้ว พี่มานพ บอกว่าแม่เจ้าจั่งว่า จะมาลงกนิกา ลงแม่ยายอ่อนก็ได้จั่งซั่น เอาสมมุติ ขอโทษ ล่ะ จะมาสมมุติใกล้ตัวจั่งซั่น โอเค พี่มานพ ปาด กนิกาเจ้าเป็นหยังจั่งค่อยมีหัวจิตดีกะดอกกะเดี้ย ปาด บ่ต้องห่วง บ่ต้องห่วงหัวจิตกนิกา พี่นพ ให้พี่มานพทำตามแผนกนิกาเลย พี่มานพ เนี่ย เวลาเท่านี้ ถ้าบ่ทันค่ำจะไปฮอดกลางโคกกลางบ่าก็พอดีเลย พี่มานพ สิ 5 โมงพอดี จั่งซั่นบ่ต้องเฮ็ดมันละ เวียกงานนี่ กลับคืนแม่บ้านเฮือนซานของเก่าเนาะหล่าเนาะ นั่นล่ะ เอาตามกนิกาบอกแต่พี่มานพ ไปหลอกลวงอีย่าเฒ่าหนีจากบ้าน ไปอยู่หม่องป่าหม่องดงพุ้นละ หม่องใดเจ้าว่านั่น หม่องสมควร อาจจะเมียนมันตายหม่องหั่นล่ะ หม่องใดคนที่บ่เห็นพุ้นล่ะพี่นพ กลางโคกกลางป่าพุ้นล่ะพี่ ภาษาแม่ซื่อๆ ฆ่าตายแล้ว หาเอาอยู่นำคลองถมจักห้าแม่นี่ก็ได้ตั๊ว ปาด ถืกใจแม่ยายอ่อนปานหยัง เอานั่นล่ะพี่มานพ เฮ็ดตามกนิกาบอกพี่มานพไป เมื่อนายมานพได้ตกลงกับศรีภรรยา ได้วางแผนจะฆ่ามารดาของตนเช่นนั้นแล้ว จึงรีบกลับสู่บ้านของตน อยู่มา ณ วันหนึ่ง หลังจากกลับถึงบ้าน ตื่นรุ่งเช้าของวันใหม่ นายมานพก็พูดกับมารดาของตนออกไปว่า แม่ แม่ครับ นะโมตัสสะ ภะคะวะโต โอ้ย เฒ่าสารพันใหญ่เอ้ย หลายเวียกงานงานการก็บ่สร้างเคี้ยวหมาก อะระหะโต สัมมาสัมพุทธัสสะ ซ้ำไปซ้ำมาอยู่หั่นละ แม่ก็ฝึกร้องไว้ เข้าพรรษาปีนี้ว่าสิไปจำศีลกับแม่ยายอ่อน จำศีล ไปฮ้องสวด สวดอยู่ ได้คือแม่ยายอ่อนบ่ เจ้าได้บ่ ความไหว้พระ แม่ยายอ่อนเสียงดีกว่านี้ แม่ยายอ่อนลาวได้เสียเดียวความไหว้พระ อันเจ้าเคยได้ยินลาวว่าจักเทื่อบ่ เอาลาวว่าจั่งใด แม่ยายอ่อนไหว้พระอะลูก แล้วก็ไปญาติไม้ปั๊บรถใจพ่อใหญ่ท่ายกมา พี่น้องไหว้พระลาวว่า แม่ยายอ่อน ลาวได้ไม้แล้ว แม่ยายอ่อนลาวก็ขึ้นก่อนหมู่ตั๊ว ขึ้นจั่งใดล่ะลูก อะระหังสัมมาสัมพุทธาภะคะโว ว้าย บ่บอกคือบอก แม่ยายอ่อนลาวว่า โอ้ย มันหลง มันหลง มันลืมเนาะ เฒ่ามาแก่มาก็สิลืมหน้าหลงหลังเนาะ แม่ยายอ่อนเนาะ แม่ข่อยก็สามารถปลื้มอกซื่นใจหลายแท้ ตื่นขึ้นมาเมื่อเช้านี่แม่ มาจั่งใดลูก คือมาเว้ากับแม่จั่ง ซี่ ให้ข่อยถามเจ้าเนี่ยแม่เอ้ย ว่าจั่งใดล่ะ นับแต่พากันหนีจากบ้านเฮือนซานปู่ย่าอาวและอาพี่และน้องของเฮานั่นอยู่ไส ได้ยินตั้งวัดตะวาอยู่บ้านด่านปลายแดนไกลๆ พุ้น แล้ว แม่นบ่แม่ ทางเขาพระวิหารสร้างชายแดนเขมรพุ้นล่ะ บ้านคนบ่ท่องเที่ยวบ่ถึง บ้านหลักไส้ปลายด่านพุ้นล่ะลูก ถามหาพ่อลุงแม่ป้าเจ้าเฮ็ดหยังล่ะเฒ่า ตั้งแต่ผมจำความได้ บ่ทันเห็นพาไปยามพี่น้องจักเทื่อ มื้อนี้แหม ผมนั่นคิดฮอดเจ้า คิดนำเจ้าเอาเหลือ หาเรื่องเที่ยวลมหายตายจาก ญาติพี่น้องสิเห็นหน้าต่อกันบ่ ผมว่าสิพาเจ้าไปยามพี่ยามน้องอยู่บ้านด่านไปแดน หนีจากอีนางบ่ดี อีกะลี อีปากแปร อีตะตุงตวง ให้ข้อยว่าซะเถาะ พอดี พอดีล่ะลูกเอ้ย แม่ก็ยังหลัก กำลังอยากเปลี่ยนบรรยากาศอยู่ คิดฮอดพ่อลุงแม่ป้าเจ้า แม่ได้ยินข่าว เจ้าสิ ยินข่าว ไปบ่แม่ เขาซาเขาลือมานำ แม่นอีหลีบ่ มานพ เขาซาเขาลือว่าติแม่ เขาว่ามีหมอฝังเข็มอยู่พุ้นบ้านพ่อลุงแม่ป้านั่นน่ะ สามารถลอกตาจากตาเป็นต้อ ต้อกระจก ต้อหยัง เป็นเบาหวาน เพิ่นลอกตาให้ อันเนี้ย หายได้ หมู่นั่นไป แม่ก็อยากไปรักษาตา แม่พาแม่ไปมื้อใดล่ะลูก ไปฮอดไปถึงแล้วจั่งค่อยว่าปรึกษากัน เดี๋ยวนี้ข้อยนั่นคิดเหลือโตนเจ้าหลายแม่เอ้ย ข้อยสิพาเจ้าหนีจากอีหญิงบ่ดี กินจิกหน้าผมแดงทั้งหน้าผาก ตื่นขึ้นมาเมื่อใดข่มเหงตั้งแต่แม่ย่า ข่มตั้งแต่แม่ย่า บอกมาจั่งว่าข้อยแม่นซังมันซะ อีอันบ่ดีนี่ ข้อยสิพาเจ้าหนีให้มัน โอ้ย บ่เป็นหยังดอกลูกเอ้ย คันลูกเว้าจั่งซั้น แม่ก็เล่าดีใจ มานพเอ้ย สิพาแม่ไปมื้อใด ละหื้อบอกแม่มาเด้อท้าว พาแม่ไปมื้อใด เจ้าละลืมแต่งห่อหมากขึ้นเกียนเด้อ ขับเกียนไป แม่ พาแม่ไปซะลูกหลา กะ เอาห่อเสีย ตาหมาก ห่อผาดใส่ห่อกระเป๋าหลายๆ บางมื้อแม่ก็สิบ่กลับมา สิไปขออาศัยอยู่กับลุงกับป้า เพื่อเปลี่ยนบรรยากาศจั่งซั้นล่ะ มานพ รับรองได้แม่ รับรองว่าเจ้าต้องบ่ได้กลับมาหาอีบ่ดีนี่แน่นอน เด้อแม่เด้อ เอาแต่งข้าว กะตาหมาก แต่งของ ผมก็เอาขึ้นเกียนแล้ว พาแม่ไปซะเด้อลูกเด้อ ป้า มา มาแม่ ผมสิอุ้มเกียนขึ้นแม่ โอ้ อันอุ้มแม่ขึ้นเกียนมา อุ้มแม่ก็ว่าได้อุ้มเกียน ไม่สิอุ้มไหวติ เอ้า พาแม่ไป นั่งดีๆ ลูกหลาน เด้อแม่เด้อ ผมเอางัวมาเทียมเกียนแล้วเด้อแม่เด้อ เอาพาแม่ขึ้นไป ใส่สละกะตาหมากแม่เด้ โอ้ย เอาแก่นคูนใส่แล้วไป บักหมากมื้อนั้นเด้ เอาใส่แล้วติ ผู้เพิ่มมื้อนั้นใส่เบิดแล้วติลูก สิตายอยู่บ่ได้ก็ยากนำบักหมาก บักหมาก มันก็ยากนำหมากตาหมากนี่ตั๊ว ไปจำศีลก็ยากแต่ตาหมากแต่ละลาผู้เฒ่าเนาะ เหมิดดอกแม่บักหมาก คันมันเหมิดสิเอากลางทางก็ไปขอนำพี่น้องพุ้นละบ้านสตรีเล่าสตรีหมันพุ้นก็ได้ดอกแม่ เอา เมื่อนายมานพ ไปสละ ได้ตกลงกับผู้เป็นมารดาเช่นนั้นแล้ว ก็ได้นำมารดาของตนขึ้นเกวียน แล้วก็ขับเคลื่อนไปถึงป่ารกแล้วก็หยุดพัก เขาจึงได้ออกอุบายให้มารดาของตนนั่งอยู่บนเกวียนรอ แม่ ลูก เป็นหยังมาจอดเกียนเฮ็ดหยังกลางดงกลางป่า ก็ว่า เอ้า ย้านสิงสาราสัตว์ บ่ย้านโจรผู้ร้ายติ จอดเกียนเฮ็ดหยังล่ะมานพ เจ้าจั่งใดจั่งสิว่ากลางป่า เจ้าเหลียวเห็นอยู่ติแม่ เดี๋ยวนี้มันท่งนาเด้เนี่ย อ้าว เดี๋ยวนี้ แต่ตั้งเสียงนกเขาเสียงหลีดหลิ่งเล่ไล่ อ๋อ มันก็สิต้องเป็นกลางคืนตอนตั๊ว บ่มีเสียงไก่เสียงกา ดงบ้านนี่ อีแม่เคยไปมา เคยพักเคยผ่าน เจ้าก็เลยจื่อได้เป็นฮูบที่เย็นๆ เยือกๆ ว่าติแม่ เป็นลมหนาวๆ ลมพัด มันก็เป็นยามดึกยามดื่น จอดเกียนเฮ็ดหยังล่ะท้าว เดี๋ยวนี้มานพปลดเกียนนี่บ่หยังเด้แม่ อยากให้งัวกินหญ้า เซามีแฮงจักหน่อย โอ้ งัวมันเมื่อย คงสิเมื่อย คงสิหิวน้ำ หิวน้ำ หรือสิพักเกียนจักหน่อยติลูก เออ ให้แม่นั่ง แล้วเจ้าสิไปไสล่ะ สิบ่อยู่เทิงเกียนกับแม่นี่บ่ท้าว ให้แม่นั่งถ่าผมอยู่เกวียนเด้อ ผมสิไปตักน้ำมาให้งัวเด้อแม่เด้อ เออ ฟ้าวไปฟ้าวมา ระวังตนระวังโต ขาลงไปก็หาไฟฉายติดตนติดโตเนี่ยลูกเอ้ย กลางดงกลางป่า หามีตะขาบขี้เข็บ งูเงี้ยวเขี้ยวขอ มันสิกัดเจ้าเด้อหล่า ฟ้าวไปฟ้าวมาเด้อมานพ ครับ โอ้ย สิตายอยู่ปานนั้นก็ยังมาห่วงนำขี้เข็บขี้ขาบอยู่เนาะ เจ้าก็ได้ ถ่าผมอยู่นี่เด้อแม่เด้อ เมื่อนายมานพได้พูดกับมารดาเช่นนั้นแล้ว จึงรีบเดินห่างออกจากพูด โอ้ย แม่ข้อยบ่ได้ตายย้อนค้อน สิตายย้อนกะโพกนี่ล่ะ ตาย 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 เออ หูอื้อแล้วแม่ยายอ่อน อย่าจะจูดดูแล้วเด้อ หูอ่อนอื้อ แล้วจึงได้รีบกลับวกกลับคืนมา พอมาถึงมารดาของตน พร้อมกับท่อนไม้ที่เตรียมเอาไว้ หมายจะเข่นฆ่าผู้เป็นมารดา จากนั้นนายมานพจึงได้พูดเทียบเทียม เลียนแบบเสียงโจรออกไปว่า หยุด ห้ามพูด เป็นเสียงผู้ใด แม่ยายอ่อน ฮ่าฮ่าฮ่า ใหญ่กว่าเก่า อียายแก่ เป็นไผ ผู้ใดมาเอิ้นอียายแก่ มานบติลูก เสียงใครไม่สำคัญ มานบติ ขึ้นมาบนเกียนสติ เฝ้าพา มานบ ไปสติ มาเนี่ยที่ไหนกูไม่รู้ มึงมาจากไหนอียายอ่อน โอ้ อียายแก่ มึงมากับใคร มันเป็นโจร ใครพามึงมา เมายาบ้า อ่อนเมาผิดเมาถืก รู้ไหมว่าที่นี้เป็นสถานที่หนทางโจร หม่องใดล่ะเท้า แม่นผู้ใด แม่นลูกแม่บ่ โจร นี่แหละ เรียกว่าโจร 250 โจร ลูกโจร โจรอีหลี โจร รู้ไหมว่าใครมานั่งขวางทางเกียน คนนั้นตาย ตาย ตายแน่นอน ยายเฒ่าแล้ว ยายตาบอดแล้ว อยากได้ของมีค่าอันใดก็คนเอาไปเบิด ลูกโจร อย่าฆ่ายาย ยายย้านตายลูก มึงมากับใคร มึงมากับใคร แม่มากับลูกชายแม่ ลูกชายแม่ไปหาน้ำมาให้งัวกิน ไปหาอะไรก็ไม่เกี่ยว ลูกโจร อย่าฆ่ายายเถอะล่ะ วันนี้เป็นวันตายของมึง ตายสถานเดียว เมื่อนายมานพได้คำรามเหมือนแบบเสียงโจรเช่นนั้นแล้ว จึงได้เอาไม้ท่อนตีเข้ากลางง่อนคอของมารดา นี่ มานพ ตายเสียเถอะอียายอ่อน โอ้ย มานพ อียายแก่ ตายเสียเถอะ เอาหนีนะมานพ อย่ามาใกล้เกียน แม่ใกล้ตายแล้ว โจรตีโจรฆ่า เอาไม้มาโบะหัวแม่ แม่ตายแล้ว มานพ หนีไป ลูกหลาน แม่ตายโลด มานพ อย่ามาใกล้เกียน เมื่อเมียตุลุนีถูกโจรทุบตีอย่างนั้น กลัวลูกชายได้รับอันตรายจึงร้องให้ลูกไปไกลจากเกวียน เสร็จแล้วนางก็สลบนิ่งอยู่ที่ ณ บนเกวียนก็มี ณ กาละครั้งนั้น ตีคนผิดเลยแม่ใหญ่เอ้ย บาดเนี่ย อาสิฆ่าอียายแก่ไปถืกแต่ยายอ่อน เจ็บบ่แม่อ่อน บาดนี้ มานพฟังเสียงฮ้อง ฟังมารดาน้อง วันนี้ก่อน เน่ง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  โอ้ยน้อแม่เลยฟ้าวถิ่มไม้ค้อน นั่งลงบ่ายอีแม่ตนเนี่ย โอ้ยแม่เอ้ย น้ำตาไหลเปียก จนเทถังกะไหลตกเด้น้อง เน่ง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  โอ้ยเด้น้อง เทตะไหลลง จังส่งเสียงนอกคือเขา เน่ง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  แม่เอ้ย แม่โลกนี้ ความทนายเจ้า ย้อนเมียแพงมันตันเหลือง อีแม่เอ้ย เน่ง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  ยังทำแบบสำเนียงเสียง สำเนียงโจรกันผู้หลาย หมายสิฆ่าแม่เจ้าของ ที่วันไหนแม่ก็ได้ตั้งแต่ ว่าเจ็บปวดหลายเด้น้อง ห่วงลูกชายของตน ปากตะคนบ่หนีแม่ ว่ามานพเอ้ย เจ้าอย่าแวะมาพี้ บอกว่าหนีลูกหนี หนีไปพวกโจรร้ายพร้อมฆ่าแม่ ลูกแม่เอ้ย แม่นี่เฒ่าแม่นี่แก่ ให้แม่ตายซะลูกหล่า เรียบหนีว่าจากหมู่โจร ตอนนี้ลูกเมียงตน โอ้ย สำนึกบาป อย่าทำเด้อแม่เด้อ โอ้ยน้อแม่ ตอนนี้ลูกเมียงตนสำนึกบาปโทษสา ที่ได้ทำกับมารดา เลือดกระเด็นนอกเส้นปง ยาครอบลงอีนางบา เยียงมันยัง เลื่อนกำเก่า แม่เอ้ย แม่ลูกไปเจ้า แม่กะว่าอย่านา แม่กะว่าอย่านา ผมมักบ้าดอกเลื่อนคอน บนที่สุดเลย เกิดเมียนั้นยองลอกฆ่าแม่มาประหาร นมัสการเสียงคือจรได้ส่งเสียงสำเนียงเบาเนียงโลตนเด้อน้อเจ้า ให้ซะเถาะหลวงพ่อ ว่ามันสิย่างเอาเงินมาให้มาลอยน้ำอีกสักครั้ง โลตนเด้อน้อแม่เอ้ย แม่นี่ผอมแม่นี่จ่อย ซ้ำบ่หนำปาดแข้งตาบอดเปียงเจียง เลยสิอุ้มบาดจอด เลยสิตายหมดหมอดเมียนกันตายค้างอยู่ป่าไผ่ แม่เอ้ย แม่ ให้อดไปเด้อ ให้แม่อดไป อย่าฟ้าวด่วนตายนี่เด้อแม่เด้อ อีกาเดียงมันยาลูกเว้าดอกมันไว้ กลับคืนไปนี่แล้ว ลูกสิฆ่าให้มันตายเนาะ โทษเขียดให้เอานี่ ลูกนี่ชั่วอีหลี เมานำเมียเสียแม่เลี้ยง คือคำเบาอีแม่เตือน แม่อ่อนเอ้ย โอ้ย มาแล้วเรือน น้อเรือน เอามือฟาดกลางช่องอกเด่น แม่ใหญ่เอ้ย จังสิตกนรกจังเกกันละน้อนี่ อีกาลีจริงจิตนา ธรรมัญญาเว้าออดอ้อย เว้าออดซอเว้าสำออย โอ้ยเด้อน้อง จนโกหลงกันเลี่ยมเล่ โอโกนี่ชั่วกว่ามา โอ้ยแม่เอ้ย ลูกนี่เป็นกำพร้า พ่อบ่อยู่ สู้ตาน้อมดอกแม่น้อง แม่กะน้อมกะทำเพียรมาจนเติบกายกันภายล่าง จังแม่นเดินผิดทาง จังแม่นย่างผิดเส้น สร้างกรรมเวร นอลานติว จังแม่นเบื่อจังแม่นขิว ในตัวเองก็ที่ลายหมายสิขาดอกแม่กิน ว่าแล้วให้เกียกเกง ยายอ่อนก็ให้เลยเด้อ คือบ่ให้นำข่อยแน่ บ่เดี๋ยวโตนข่อยตี อย่าโตนก็ให้นำจักคนแน่เปียง คันบ่ให้หลายก็ให้ผู้ละ 20 ก็ได้ตัวแม่ขาว ว่าแล้วให้เกียกเกงสังเวชสิ่งที่โตทำ โพดใจดำใจหมา บาคาเอ้ย ปวดมึงหอม แม่ของโตก็ยังขา ชั่วกว่าหมาโพดบ้าบิน แม่เอ้ย น้ำตาไหลนองเล่นนิ่ง แม่นอนแน่นิ่ง เอามือขวางขึ้นใส่เผา เอาน้ำลูบที่แม่เจ้า หัวใจเหงา เหงาเลยอีดอกแม่ ย่านแม่ตายเป็นเปรตปาก ตะโกนบอกคำเกิน มากแม่เอ้ย แม่ แม่ แม่เอ้ย ให้แม่ขึ้นมาเถิด อย่ามาตายอยู่กลางป่าเด้อแม่เด้อ ให้เฝ้าเตือนมืนตา ขึ้นมาลูกนี่ท่อนี่ลูกสิจำเจ้อไว้ดอกท่อนี่ บ่ทำสำเร็จต่อไป เสียงเท้าห้องห้ำไห้จนกองปาวนาสั่น อาสาจังหลายเด้อน้อง ขอบเสียเมียจังเสียแม่ ความฮักแพงพ่อแม่นั้น แม่นสิกลายเป็นผีกะยังพ้องด้วยความห่วง แม่ใหญ่เอ้ย พ่อกับแม่ฮักลูก ลูกจั่งใหญ่ล่วงแม่ หาแนวเปรียบบ่ได้อันใดน้อจั่งสิปาน แม่นสิตายกะบ่ย้าน โอ้ย ขอแต่ลูกมีชีวิตบ่ได้น้อง เน่ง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  เก็บไปหน่อยเงาได้เป่าลมพรมน้ำ แดงแดงแดง เสียงด่าประณาม ว่าเจ้าของเป็นคนชั่ว ฮ้องรัวรัว เสียงดังดัง ฟังเสียงฮ้องจนก้องปาก แม่อ่อนเอ้ย เน่ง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  ฮ้องเอิ้นแม่มารดา ว่าแม่เอ้ย ให้ขึ้นมาดอกเต้าคงน้ำตาฮ้อง แม่เอ้ย ให้ขึ้นมาก่อนแม่เอ้ย มานพทำผิดแล้วล่ะแม่ ขึ้นมาก่อน แม่ สามาตาฝ่ายว่ามารดาเมื่อฟื้นขึ้นมาอีกครั้งหนึ่ง นางหายตกตะลึงแล้วจึงถามลูกชายของตนเองไปว่า อ้าว มานพ คือบ่หนีโจรไป เห็นบ่มันตีแม่หัวแตกอยู่เนี่ย มานพ โจรไปไสล่ะล่ะ แม่เอ้ย อันเดี๋ยวนี้มานพนี่ล่ะเป็นโจร เอา คือว่าจั่งซั้น เป็นโจร เท้า ย้อน อีนางกาลีมันจากล่าววอนบ้านตานว่าให้นำมารดามาขายมรณะอยู่กลางป่า มานพมักมีฮักเมียหลาย จั่งได้นำแม่มาเฆี่ยนฆ่าอยู่กลางดาว ไต่เท้าตาย แม่เจ้าฟื้นแล้วติแม่ มาสั่งเว้ามาสั่งว่าติ แม่ มานพขอโทษ ลูกแม่มันเป็นบาปมันเป็นกรรมหนัก คือกล้าเฮ็ดจั่งซั้น คันอยากได้ชีวิตแม่สิล่อแม่มาหยังกลางดงกลางป่า ฆ่าแม่ตายอยู่บ้านก็ได้ลูก เฮ็ดไปจั่งซั้น ก็จั่งว่า บาปกรรมมันมีอีหลีเด้อ เมีย ข้อยล่อให้เจ้า เอาเจ้ามาฆ่าอีแม่ เมียลูกไผเจ้าแม่ แม่ บ่แม่นลูกเจ้าบ้านเล่าสติมันนี่ ลูกบ้านหนองม่วงนี่ล่ะ บัดนี้ละมารดอกดาเจ้า หัวใจเบา ปานปุยนุ่น ลูกแม่เอ้ย เจ้าตอบคุณเมียของเจ้าด้วยไม้ขอน สันขอป้อนดอกตางเบือละ เหลือใจเด้ แม่เอ้ย เหลือใจ บ่ต้องเสียใจดอกแม่ สลบไป ผมทำผิดไปแล้วล่ะแม่ ยกโทษยกอภัยให้มานพเด้อแม่เด้อ ไปโลดกระสุบใจ ใส่อยู่ใส่ละวงวาน ที่พามารดาเยี่ยม มานพเอ้ย สร้างบ่เนียมเทวะไทย ลูกข้าพายสิเยยสม ลูกเมียเอ้ย มาฆ่าเมียอยู่กลางดง ทำเป็นโจรพวกผู้หลาย บ่เจียมกาบบึง ขบวนละ สัวหลายเด้อ มานพเอ้ย สร้างหน้าเหมือนดอกล้วนๆ บ่ตึงอันขาดหวันคิด ลูกเมียเอ้ย ด่วนบ่ควรบ่จะคิด เสือแต่เมียได้ทำลายแม่ละ คิดแต่แม่ลูกชายลา เมียเจ้าของเป็นกา หรือว่าเมียนี่เป็นไก่ ลูกเมียเอ้ย มานพเอ้ย เมียสิดีจากปานใด ยังสิมาดอกเปรียบได้ ถามข้างเมียเจ้าของละ ว่าแล้วให้ดอกคำโฮง ปาริเวทนาจิต คิดเห็นข้าวตายังดี ได้พำเพียรบุตรตาแก้วละ บาดเลี้ยงมันจะเลื่อนเร็ว เลยเอาเมียมาเป็นยามะนาวบ้านไว้ท่าขา โอ้ย เสียค่าลมค่าแม่เลี้ยง ละตีข้าจนว่าอันเออละ ลูกแม่เอ้ย เฮ็ดแปลกเมืองดอกแปลกบ้าน โบราณท่านได้เตือนสอน บ่ห้ำฮ้อนดอกตองดู จั่งค่อยลงดอกมือลำเออละ คันเป็นลูกบุญธรรมกะใครบาง ขอเข้ามากะใครเนี่ย นี่ยังเด้ นี่ยังเด้ ผัดสิมาฆ่าตีเมีย ตีมันด่าจูจังสี สั่งบ่ทำบ่บีดอกอยู่เฮือนเนี่ยละ มานพเอ้ย ฆ่าเมียเลย ฆ่าให้ตาย ให้หมดเมีย อย่าเหลือจงไว้ขวางตา ฆ่าเมียสาวให้มันตาย อย่าจงแพงดอกเหลือ เอาให้วางชีวาเมีย สมหัวใจนางเมีย อย่าเหลือข้าง อย่าขันจง เอาเลยเด้อ ฆ่าให้ตาย อยู่กลางดง ทิ้งซากศพให้แก่แห้ง คืนบ้านให้เขาเมียเนี่ยละ ในมื้อนี้แม่ขอมอบดอกเลือดเนื้อ อีกกายหลังทั้งชีวิต มานพเอ้ย ลูกชายทำโป่ง อย่าจงเลยให้เหลือไว้ เสียงเมียเอ่ย คำควรลันจวนจิต โอ้ ชีวิตของเมียแก่แล้วนะ ฆ่าแม่ไปเถิดลูกรัก ให้แม่มวยดอกชีวา แม่นั้นนาพร้อมพี่ได้ อุทิศตนว่าลูกแม่เอ้ย โอ้ย ฆ่าให้ตายมาหลายเส้น แม่บ่ดี แม่บ่ดี รีบฆ่าซะอย่าเหลือจง ฆ่าแม่ให้ตายสมประสงค์ อย่าจงเลย ให้รีบฆ่า อย่ามาเว้าดอกว่าเพียงละ สาธุเด้อ สาธุเด้อ เทวดาผู้ส่องแจ้ง ให้มาซอยเป็นสักขี ข้าขอพลีชีวิต ต่อลูกชายถวายเนียงละ มันเสียเมียกว่าเสียข้า ซังมารดาฮักเมียใหม่ มานพเอ้ย เมิดชีวิตดอกไกลใจ มอบลูกชายให้เข่นฆ่า ให้สาวฟ้าจงเอ็นดูละ เหลือใจเด้แนวได้ลูกชายบ่ฮู้ แม่นคืนอยู่กะคือตาย แหนงสู้ตายให้มันดี สิสวงใจดอกไปบาง ตาของมันได้ฟังฟ้า ใจมันมาเฮ็ดบ่สร้าง เมียเอ้ย ไผได้ฟังแล้วอย่าเอาอย่าง ให้มันเมียดอกส่ำนี้ละติคำละ ผู้เมียตัวนั้นละเด้อ ละเด้อ โอ้ ละโอ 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 โอ้ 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 โน ฆ่าแม่ให้ตายโลดลูกเอ้ย สำหรับแม่นะให้ลูกได้ทุกอย่าง แขนของเจ้า ขาของเจ้า มือของเจ้าที่ตีแม่กับแม่เป็นคนเอาให้เจ้า เจ้าคือฆ่าแม่ลงลูก บ่ได้ตนแม่ตี แต่ได้ตนจาดนะแม่อ่อน อันน้ำใจของผู้เป็นบิดาแล้วก็มารดาทั้งหลาย ย่อมเปิดกว้างเสมอ พร้อมทั้งจะให้อภัยแก่บุตรธิดาของตนอยู่ตลอดเวลา แม่นบ่แม่อ่อนจ๋า แม่นบ่ จ้า นางตุรดีก็เช่นกัน เมื่อได้ฟังคำของลูกชาย นางก็อดใจไม่ได้ ก็เลยเห็นลูกชายมาอ้อนวอนขอขมาแล้วก็ขอโทษ ร้องไห้อย่างน่าสมเพชเวทนา นางก็ให้อภัยต่อนายมานพผู้เป็นบุตรชาย จากนั้นนายมานพจึงนำเอาผู้เป็นมารดาของตนขึ้นสู่เกวียนกลับมาบ้าน จึงได้ขับไล่นางกนิกา ว่าสิฆ่าบ่กล้าฆ่าดอก ย้านติดคุก ก็เลยไล่มันหนีแม่ใหญ่เอ้ย ออกจากบ้านไปเขาก็ได้หายามารักษาพยาบาลผู้เป็นมารดาของเขาจนหายเป็นปกติ อยู่ต่อมาอีกไม่นานผู้เป็นมารดาของเขาก็เกิดล้มป่วยลงอีกครั้งหนึ่ง ในที่สุดเกินที่จะเยียวยามารักษา รักษาเท่าไหร่ก็ไม่หาย ผู้เป็นมารดาจึงได้เสียชีวิตลง นายมานพก็ไม่มีเพื่อน ไม่มีสหาย ไม่มีใครที่จะดูหน้าของเขา บ่มีผู้เว้าผู้คุยนำเลยว่าตัวแม่ จนในที่สุดอยู่ต่อมา เห็นมารดาของตนล้มหายใจจากไป นายมานพก็อาการเจ็บไข้ได้ป่วย หรือว่าบุญนำกรรมใดยังบ่ฮู้เนาะ แม่ก็เลยล้มหายตายจากนำแม่ไป ด้วยการกระทำของเขา กรรมเวรนำสนองได้ไปตกนรกมหาอเวจี อเวจีมหานรก นี่คือผลกรรมจากคนที่กระทำมาตุฆาต หรือได้เกิดอนันตริยกรรมนั่นเองเนาะแม่เนาะ เอาละญาติโยมทั้งหลาย สาธุชนทั้งหลาย ดังที่อาตมาภาพทั้งสามรูปสามพระองค์ ได้ช่วยกันประคับประคองในเรื่องบุพกรรมพระโมคคัลลามา รับฟังอย่างทุลักทุเล คิดว่าญาติโยมทั้งหลายก็คงจะเข้าใจเนาะ คำว่าเข้าใจหน่อยก็คือสิเข้าใจหลาย อาจจะมันผิดพลาดแนวใดก็ขอโทษขออภัยหลายๆ เด้อแม่เด้อ เพราะว่าช่วงจำพรรษาอยู่ 3 เดือน บ่ได้ฮ้อง บ่ได้อิ บ่ได้เอ่ยเลย อีแม่ อยู่ซื่อๆ มามื้อนี้เป็นมื้อฮ้อง ฉลองเปิดซ้อมใหญ่ ก็เอาไปเอามาก็จะว่าเสียงไหลเสียงแรง ลางเทื่อมันบ่เต็มร้อยก็ขออภัยโทษ ขอโทษขออภัยหลายๆ เด้อโยมพ่อโยมแม่จ๋าเด้อ ในที่สุดเรื่องบุพกรรมพระโมคคัลลา ที่ญาติโยมได้สดับรับฟังอยู่ในมื้อนี้ก็จบลงส่ำนี้แหละโยมพ่อโยมแม่ เอา เอวังก็มีด้วยประการฉะนี้ อ้าว บัดนี้นี่ก็ถวายกัณฑ์เทศน์กัณฑ์ธรรม เอาต้นดอกเงินก็มาว่าคำถวายพร้อมกันแล้วก็ได้เจ๊ก พ่อผู้ใหญ่อยู่ไสเนาะ พ่อผู้ใหญ่ มาเด้อ เอาต้นดอกเงินมาถวาย บัดว่าคำกล่าวถวายเลย อ้าว เพิ่นบอกให้ลาให้จักหน่อย ก็สิลาให้เพิ่นก่อนเนาะ ให้ถืกใจเพิ่น เอา นี่ บัดนี้ เทศนา ปาลิโยดอกสานเสียง ตะวันเอียงดอกคอยเอียง โยมเอ้ยโยม การเทศน์แลดอกแข่งเสียง งานของเฮาใกล้เลิกแล้ว เวลาจ่อดอกจนมาละ ขอเวลายุติไว้ สิได้บ่หลานขอถาม ตามที่ฉันได้ยินมา ว่าแม่นพอดอกดีแล้ว หมดทุกแนวสิจบถ้วน หมดขบวนจำสิจาก อยากขอบบ้านเฮา ดอกต่างบ้าน อีกงานหน้านั้นแห่งมีละ บ่อยากพรากจากดีๆ แต่มีเหตุดอกจำเป็น เคราะห์หรือเข็ญ อีกเว้นน้ำละจองจำ ล้างล้างบุญบ่มีสั่งมาห่าง เซากลางทางบ่พ้อหมู่ อยู่นำกันฮอดมื้อเฒ่า อันความเว้าให้ถืกกันเด้อพ่อเด้อ เด้อแม่เด้อ เนี่ยล่ะ ความหมู่นี้คำหมู่นั้นหลานได้ว่ามาจนหมด อดอภัยเจ้าหัวหลาน บาดหามันออกผิดพลั้ง หลานลุงดียังเต็มที่ ถ้าลูกเทศน์บ่ดี อย่าเฝ้าพาดอกกันโฮม ลาก่อนเด้อ ลาลาหมดหมู่ ลาหมดสม ทั้งผู้สาวและผู้เฒ่า ที่มาเต้าดอกแต่งงานเนี่ยล่ะ พี่น้องมาตั้งหลายบ้าน ฉันบอกว่าคำบายบาย ทั้งหญิงชายสวัสดี โศกสิมีดอกเมือหน้า ลาก่อนเด้อ กะลุงป้า อย่าท่านขวัญเทศน์บ่ม่วน สิให้ดีล้วนล้วน เสียใจท่านบ่แม่นแนวเนี่ยล่ะ อ้าว โอ้ ว่าสมควรการเทศนา ต้องลาจากก่อนจากภาค ขออวยพรเป็นก่อนชาล อ่างอำนาจผลบุญ จงเกื้อหนุนผู้มางาน เด้อโยมพ่อโยมแม่เอ้ย เกื้อหนุนผู้มางาน ขอให้หายจากความทุกข์ มีความสุขตลอดกาล เด้อโยมพ่อโยมแม่ มาเด้อ มาผูกแขนต่อ ปอต่อแขนเด้อ พ่อโยมแม่ บ้านเราอีหมัน มาผูกแขนเด้อ อำเภอนาเชือกเอ้ย มาผูกแขน เด้อโยมพ่อโยมแม่ มาสุดท้าย ขอให้ดีขั้นล้วนล้วน กุศลส่งดอกพินโย โสว่าเมืองนิพพาน บ่อนไปสวรรค์ฟังละ ตัวของหลานมีนามชื่อ มหาแสง ให้จำเถิด บ้าน ที่ถือกำเนิด ชุมแพนั้นด่านล่างหอย ส่วนตำบลนั้นลือ มีชื่อผาม่านทอง ขึ้นอำเภอชุมแพ เมืองขอนแก่น ดินแดนดอกเมืองทอง อำเภอชุมแพ จังหวัดขอนแก่น ให้จื่อจำดอกเอาไว้ ว่าหลานไหลพลอยพัก ห่างสถานเดิงดำ นับแต่เอาตนเขา บำเพ็ญเพียรดอกตั้งท่า 32 พรรษา ล่วงเข้านี่ หัวใจมันดอกเพียงสั้นเนี่ยละ ผู้แต่งกลอนดอกว่านั้น จันทองเพชร พ่อกะวี หัวหลานมีดอกชื่อเสียง กะเพราะอาศัยทานละ แต่งผลงานออกมาให้ ไปเทศน์ใส่โยมกะซา เทศน์ประมาทที่มา อาศัยลาวดอกเลี้ยง คันบ่เพิ่นดอกหลักฐานละ โอ้ ว่าสมควรการเทศนาต้องลาจาก ก่อนจากพรากขออวยพร เป็นก่อนชาล อ้างอำนาจผลบุญ จงเกื้อหนุนผู้มางาน ขอให้หายจากความทุกข์ มีความสุขตลอดกาล ไผมางานในมื้อนี้ ขอความดีจงคุ้มเหลี่ยม เทียมพระจันทร์คันอยู่ฟ้า บัดยามคืนให้เจิมเทียนละ จงหนีลาดดอกขาดเสี้ยน จากความทุกข์อันตราย ไปพุ้นเด้อดอกเมืองพรหม ดอกเมืองพรหม ปองสวรรค์ดอกเมืองฟ้าละ อีกอย่างหนึ่งละ ขอให้คือดอกคำค่า แถลงมาหมดทุกส่วน อาตมาพระมหาแสงดาว อำเภอกันทรลักษณ์ จังหวัดศรีสะเกษ เหตุบ่ม่วนว่าจังใดกะให้ได้ ให้ไหลเข้า ขวดสู่บุญนั่นละเด้อ เจริญเด้อ โอ้ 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 นอ เอาละในดอกตอนนี้ สิลาก่อน เอาไว้ก่อน เด้อโยมพ่อโยมแม่ บ้านหนองม่วง บ้านเหล่าอีหมัน อำเภอนาเชือกเอ้ย สิลาก่อน ลงไว้นี่ก่อน อาตมากะสิขอดอกพักผ่อน พักผ่อน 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 ไว้แต่เพียงนอส่ำนี้ พอดีแล้วละ เสียแซวลง โอ้ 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 โอ้ย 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 น้อย น้อย เอวัง สาธุ เทศนาวสาเน กันรัตที่สุดในอาตมาภาพทั้งสามรูป ได้ช่วยกันสีแจงแสดงพระสัทธรรมเทศนา วาระนี้อาตมาภาพขออำนวยอวยพรให้ท่านญาติโยมทายกทายิกาทั้งหลายจงมี ความสุขความเจริญ หายทุกข์หายโศก หายโรคหายภัย หายเคราะห์เสนียดจัญไร ดังรับประทานวิสัชนามาก็สมควรแก่เวลา จึงขอสมมุติยุติลงเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้